America, Canada, London, আঁরে দেইত ফারে দে আঁল্লাই বউত হাদিয়া ফোঁছায়। হদ্দে হুজুর, অনর ওয়াইজ উনিয়েরে 3 মাইল আঁডি যাইয়েরে জুমা ফরি, হুজুর। গাড়ির পার্কিং ন ফাই দে গাড়ি ন লই যাই। ঘরর ঢাকে ওয়াবি মসজিদ আছে, হুজুর, ন ফরি। 3 মাইল আঁডি যাইয়েরে নমাজ ফরি, হুজুর, গাড়ি ন নি, কিল্লাই পার্কিংঅর জাগা নাই। প্রবাসত ইতারা আঁরার ওয়াইজ উনি সুন্নি অইয়্যে, আর ঘরর ডঁরগুনে মিয়া জুয়া খাতে খাতে অভ্যাস খারাপ অই গেইয়্যে। এডিল্লা লাল রুয়াল ইয়ান তো ওয়াবি অলে ফিন্দে, অনে তো ফিন্দন। খালি এত্তুন ফেলাই দিবেন, সুন্নি অইলে। যে মাইনষে দিলে কি ফিন্দিবেন না? ইন ওয়াবি অলর আলামত। ইয়ান বেন ফিন্দিবেন খালি এত্তুন। শেরে বাংলা হুজুর তুলি দিত বলে। শেরে বাংলা হুজুর ওয়াবি দিলে তুলি দিত, কদে, "এই তুই উঠ।" তো তোরা না মাত্র কদে। ওয়া কা মাইত্তো না। বউত কে মাইত্তো না। কে করতো না? ইবার খালতো ভাই ওয়াবি, মামাতো ভাই ওয়াবি। ইবা এডে আইস্যে গফটা লাগাইবার লাই। গফটা লাগাইবার লাই। ইন সব সময় ফাঁস ওয়া কথা কইবো। কি কইবো? সুন্নি অলে মাজার ফুজা গরে। সুন্নি অলে কি গরে? হ্যাঁ। আবার কইবো দে, সুন্নি অলর ফন্না গলত, ওয়াবি অলর ফন্না শুদ্ধ। ঠিক না বেঠিক? আবার কইবো দে, সুন্নি অলে নোয়াজ ন ফরে, ওয়াবি অলে নোয়াজ ফরে। তো এরা আর হুদু ন কদে, কথা তো ঠিক। ইতে ওডা 1000 বছর নোয়াজ ফইল্লে অইবো না, ইতে তো ইমান নাই। বেশক। আঁরাত্তে সর্বপ্রথম ইমানদার বনন ফরিবো দে, ইমানদার। জি। আমলদার নয়, ফইল্যা ইমানদার, তারফরে আমলদার। আমল ওয়াবি অলে গরে, গরে না ন গরে? তারা কি নোয়াজ কম ফরে না? আর ইমানদার তোয়াইলে উগ্গা ফাইবে না? হ্যাঁ, ইয়ান তাহলে কইদ্দি, আমলদার নয়, ফইল্যা অইবো দে ইমানদার। ফইল্যা কি? ইমানদার। ইমানদার। তে ইমানদার হারা? ইমানদার অইয়্যে যে যারা নুরুন্নবীরে বিশ্বাস গরে, যারা নুরুন্নবীরে ভালোবাসে, যারা নুরুন্নবীরে বিশ্বাস গরে। কি বিশ্বাস? অর্থাৎ যেতেক্কেন আধ্যাত্মিক ক্ষমতা আল্লায় নবীরে দিয়েরে দুনিয়াত ফাটাইয়্যে, বেয়াগ্গিনরে বিশ্বাস গরিয়েরে কলবর ভিতরে জাগা দিত ফাইল্যে, ইবারে কয় দে ইমানদার। ঠিক। যেন আঁই তইলে অনরারে কই, আঁর অনরার আকিদা অইয়্যে দে, রসুল সশরীরে মেরাজ শরীফ গেইয়্যে। ঠিক না বেঠিক? ঠিক। কিন্তু ওয়াবি অলে জীবনত বিশ্বাস গরিবো না? না। ঘুমত গেইয়্যে দে, ঘুমত। নাউজুবিল্লাহ। স্বপনত। আবার হ, বিশ্বাস গইজ্জে না ইয়া? না গরে। আঁরা কইদ্দি রসুলে পাক নূর। আঁর নবী কি? নূর। ওয়াবি অলে হদ্দে নূর অইলে ইবাত্তে রক্ত কা ফইজ্জে? নাউজুবিল্লাহ। নূর অইলে ইবাত্তে ওহোদর মাঠত রক্ত কা ফইজ্জে? চাইয়ো কথা। তখন অনে তো ইনর জোয়াব দিতে ন। অনে কইবে দে, অয়, কথা তো ঠিক, অয়, কথা তো ঠিক। তো হত্তে বয়ানি সাব তো অইবে, হত্তে মোর্শেদ সাব তো অইবে। অয়, কথা তো ঠিক। অয়, হই দে, তে ঘরর গো গেইয়্যে গই। ঠিক। অয়, হই দে তে। জি। কারেক্ট। তাহলে আল্লামা হাশেমী সাব কইতো দে, যারাত্তে ওয়াবি অলর ওয়াজ বুঝিবার এরাম নাই, ইতারা মাহফিলে ন যাইয়ো। কারণ ইমান্নান আরাই আইবে এত্তুন। ঠিক। আল্লামা হাশেমী সাব কইতো হামিশা। জি। আঁরা কইদ্দি রসুল কবরে কবরে যায়। জি। উম্মতর লগে দেখা গরে, ঠিক না বেঠিক? ইতারা হদ্দে এডে যাইবো কেনে? তোঁয়ারা ফট লাইক্কো না নবী ইবা গলিবেল্লাই? নাউজুবিল্লাহ। উগ্গা ফটো যায় দে, ফটো। নাউজুবিল্লাহ। ওয়াবি অলর আকিদা অইলদে এডে কি যায় দে? ফটো যায় দে। ফটো যায় দে। তা কইদ্দি এডে ফেরেস্তা দুয়া যাইবো না? হদ্দে ন যাইবো কি? তো ফেরেস্তা ইউন বয়ান দিয়ে দে কিতাবত, মালাকাতানে আসওয়াদানে আজরাকানে, ইউন সুসিক্কা হালা অইবো, সশরীরে মোডা অইবো, চোখ দুনুয়া উরহরির ডইল্যা লাল অইবো। তে এত এতর গৌর, এ দুনুয়া যদি কবরর ভুতুর ফট ছাড়া গলিত গই ফারে, নবী যাইত ন ফারে না? ফারে। হদ্দে না, ইউন তো নূর। হদ্দে ইউন তো নূর। তার নবী কি? হদ্দে ইবা তো মেডি। নাউজুবিল্লাহ। ওই না এলা কথা। ফেরেস্তা নূর, নবী মেডি। নাউজুবিল্লাহ। ইয়া, ইমান অইয়্যে না, ইমান অইয়্যে না? না, বরবাদ। শেষ। আইয়ুন। আঁরা অনরার আকিদা অইয়ে আঁরা অনরার আকিদা অইয়ে আল্লাহর মাহবুব রসুল অদৃশ্য জ্ঞানর মালিক। জি। অর্থাৎ মদিনা শরীফ বইয়েরে আনোয়ারা কুরুশকুল মদিনা মসজিদর সামনে হন হন নিয়তে বইস্যে, হন হডিল্যা গরি বইস্যে, এই বেগ্গিনর খবর রাকে দে, ইবা অইয়ে নবী। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। ইতারা হদ্দে না শিরিক অইবো। নাউজুবিল্লাহ। নবী গায়েব জানিলে শিরিক অইবো। নাউজুবিল্লাহ। অর্থাৎ আল্লায় গায়েব জানে দে। তে আল্লাহ তো খুদে গায়েব, আল্লাহ যাই দেখিলে, আল্লাহরে আঁরা দেখিয়েরে কলমা ন ফরি, আঁরা আল্লাহর কলমা ফরছি দে, ইউমিনুনা বিল গাইবে, অদৃশ্য, ন দেখিয়েরে কলমা ফরছি দে, বিশ্বাস গরিয়েরে। বড় গরি হঅ সুবহানাল্লাহ। তইলে আইয়ুন, ইমানদার বনো আগে, ইমানদার বনো। ইমানদার বনি ন ফাইল্লে, নমাজ অইতো ন, রোজা অইতো ন, হজ অইতো ন, যাকাত অইতো ন, তসবি তাহলিল অইতো ন, ঢিলা কুলুব অইতো ন। আর নইলে হঅ, এন্দুয়ে যদি 30টা রোজা রাকে, ইতে সওয়াব ফাইবো না? এক্কা ডঁর গরি হঅ না। কিল্লা ন ফাইবো দে? ইমান নাই দে হঅ না। কি নাই দে? এন্দুয়ে যদি 12 গরু ধরে মেজ্জান দে, কুরুশকুল্যা অলে হাইত ফারিবো না? কিল্লা হাইত ন ফারিবো দে? ইমান নাই দে হঅ না। কি নাই দে? ইমান নাই দে। না, হানার বেলায় ন বাঁচে দে এডিল্যা কতগুন উম্মি মানুষ কিচ্ছু ন জানে। এতাল্লা হাই ফেলে দেরি। উগ্গা আলেম মাইনষে হাইবো না। আচ্ছা, আইয়ুন, কি হইতাম স্যার? ও ভাই, ও চলি দিবে, আরো কষ্ট গরি লইতাম তো। তারপরে সইয়ুম দে উরুস্তুলাই। দুরূদ শরীফ পড়ো, সালাতুন ইয়া আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। তইলে ইমান অইয়ে দে নবীরে বিশ্বাস গরন। ইমান অইয়ে দে হারে বিশ্বাস গরন? বাস, এক কথায় শেষ। বিশ্বাস গরি কলবর মধ্যে জাগা দিলে ইমানদার। তো হদ্দে পরিপূর্ণ ইমানদার অইবাল্লাই আমলর দরকার আছে। মোমেনে কামেল অইবাল্লাই আমলর দরকার আছে। হডিক্যা? আজান দিলে নমাজ ফরিবে, চান উইলে রোজা রাকিবে, টিঁয়া ফইসা তাইলে হজ গরিবে, মালেকে নেসাব অইলে যাকাত দিবে। তহন তুই পরিপূর্ণ ইমানদার। কিয়া? তোরতে ইমানও আছে, আমলও আছে। বড় গরি হঅ সুবহানাল্লাহ। তোরতে ইমানও আছে, আমলও আছে। পরিপূর্ণ ইমানদার। তো এর মধ্যে আবার হদগিন আমল গরন ফইত্তো ন। কিয়া? যার উঅরে হজ ফরজ ইবা ন হজ গরিবো। যারতে ক্ষমতা নাই, হজ ফরজ ন অইবো, হজ গরিবো না? তইলে আমল ইয়ান বাদ গেল। গরিবল্লাই আমল ইয়ান কি গেল? বাদ গেল। যাকাত দিবো দে হনে? যে মালেকে নেসাব অয়। মানে মনে গরন অনর ঘরর মধ্যে 7.5 ভরি স্বর্ণ আছে, 1 বছর জমা রইয়ে, হনো খরচ বিজ্জু নাই, অনত্তে যাকাত দঅন ফরিবো। হতা খেয়াল গইজ্জো? তো যদি 1 ভরিও নাই, যাকাত দঅন ফরিবো না? তইলে আমল ইয়ান ক্যান্সেল। গরিবল্লাই আমল ইয়ান ক্যান্সেল। হদ্দে অনত্তে এই রোজা রাখন ফরিবো। তবে যেত্তে সফরত গেইয়ো, হদ্দে ন রাইক্কো, বাড়িত আইলে ফুরাই দিয়ো। কি হর? নামাজ ফইত্তে লাইগ্গো দে এডে, মুসাফির অইয়ো, চাইর রাকাতর জাগাত দুই রাকাত ফইজ্জো, আর দুই রাকাত ন ফইজ্জো। তইলে আমলর মধ্যে বেশকম আছে না নাই? ইমানত হনো বেশকম নাই। এক্কানা গরি ঠুড্ডু নুয়ো, বেকইস্যা লাইজ্জো, ইমান গেইয়ে গই। আর তোঁয়ারে টুরো, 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 টুরো গইত্তে গইত্তে শরীলরে 70 টুরো গইল্লো, ইমান টুরো অইতো ন। ইমান কি অইতো ন? টুরো অইতো ন। আঁই হতা ইন বুঝাইত ফাজ্জি না বাজান? এহন ইমানর হতা হইলে হদে বেগাইল দে। নাউজুবিল্লাহ। ইমানর হতা হইলে কি হয় দে? গাইল দে। এডে একটা মানুষ আইস্যে দিন বেগ্গুন শিক্ষিত মানুষ ন, না কয়েকজন অশিক্ষিত আছে দেরি। আঁই যদি গাইল দিই, ইতারা হইবো দে হুজুর একটা টিঁয়া দি ওয়াজ গরিবার আন্নি, অনে গাইল কা দঅ? এক্কানা বডি হডিয়েরে যঅ গই, আঁরাত্তু আনন ফইত্তো ন। হইবো না ন হইবো? ইয়া তো রাইত 3টা বাজিলে আই নামি ন ফারি। হুজুর, আরেক কিনি, আরেক কিনি। ইন সব সময় ফাঁচ ওয়াক্ত হতা হইবো। কি হইবো? সুন্নি অলে মাজার ফুজা গরে। সুন্নি অলে কি গরে? হ্যাঁ। আবার হইবো দে, সুন্নি অলর ফন্না গলত, ওয়াহাবি অলর ফন্না শুদ্ধ। ঠিক না বেঠিক? আবার হইবো দে সুন্নি অলে নোয়াজ ন ফরে, ওয়াহাবি অলে নোয়াজ ফরে। তো এরা আঁরার হদুন হয় দে, হতা তো ঠিক। ইতে ওডা 1000 বছর নোয়াজ ফইল্লে অইবো না, ইতে তো ইমান নাই। বেশক। কেন মুসলমান? ইতে তো মুসলমান অই ন ফারে। ইতে নবীরে ফইল্লে বিশ্বাস গরিত ফাইজ্জে না? ন ফারে। এবেলা আঁই হইর উনো। بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. এই আয়াত কিল্লা নাজিল অইল? এবার ন মাইত্তো কি? টাইম আরগিন বেগিন হাই ফেলি, আঁরে 9টা বাজে মাইক দিবে হই 11টায় দিয়র। আঁই বাড়িত যাইতে যাইতে রাইত 4টা বাজিবো। এ ফত্যিদিন এডিল্লা, আঁর নাম দি দে মুলই ফজর। খেয়াল গইজ্জো? এহন হুজুরর হাছে ওহি আইয়্যে, হামিশা ওহি আইয়্যে। হঠাৎ গরি মাঝে দি 2-3 মাস ন আইয়্যে। তো কাফের অলে তোঁরা ইয়ান বউত ধরো। কাফের অলে তোঁরা ইয়ান দি, এনে গছর, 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 খাজুর গছ হাডিত ফারিবে দে বাজি, ইয়া তোর বজ্জর বাড়াইল তোঁরা। ইন হউগ্গো বেরিয়ে আইস্যি। হদ্দে চল, আব্দুল্লাহর বেটা মুহাম্মদরে আজিয়া কিছু হইয়ুম, খোয়াইশ গরি, চল, আইস্যি। হদ্দে অনে কি আল্লাহর রসুল না? হদ্দে জি। আঁর নবীর ভাষা হত সুন্দর। জি। অনে কি আল্লাহর মাহবুব না? হদ্দে জি। অনে কি আল্লাহর নবী না? হদ্দে জি। তে ইতারা বুইজ্জা অল দুনুয়া দেখাইয়েরে হদ্দে, টোঁ টোঁ। অনে আল্লাহর কিছু ন। নাউজুবিল্লাহ। হদ্দে কিয়া? হদ্দে কিয়া ন জানো? অনরে তো তলে তলে আল্লায় তালাক দি ফেলাইয়ে দে বউত দিন অর। অনর লয় সম্পর্ক ক্যান্সেল। অনে উদহদি মাহবুব দাবি গরর, উদহদি নবী দাবি গরর, উদহদি রসুল দাবি গরর দে না। আল্লায় তো অনরে তালাক দি ফেলাইয়ে। বড় গরি হঅ, নাউজুবিল্লাহ। ইয়াত্তুন শক্ত হতা আর অইত ফারে না। ওয়া কা মাইত্তো না। বউত কে মাইত্তো না। কে হইতো না? ইবার খালতো ভাই ওয়াহাবি, মামাতো ভাই ওয়াহাবি। ইবা এডে আইস্যে গফুটা লাগাইবার লাই। গফুটা লাগাইবার লাই। শেরে বাংলা হুজুর তুলি দিতো বলে। শেরে বাংলা হুজুর ওয়াহাবি দিলে তুলি দিতো, কয় দে, তুই উঠ। তো তোরা না মাতর কয় দে। তাহলে মাতিবে, হক কথা হইলে মাতিবে। আল্লাহু আকবার। হদে আল্লাহর নবী বলে নিজে, হদে হা, আল্লাহ সুযোগ এন যদি ন দিতো, তাহলে কাফের অলে আঁরে এডিল্লা শক্ত কথা হইত ন ফাইত্তো। সুযোগ কার হনে দিয়ে? তা আঁর খোদায় যেত্তে সুযোগ দিয়ে আঁই আর কি হইয়ুম? আঁই বন্দারেও কিছু হইতাম ন, আল্লাহরেও কিছু হইতাম ন। আঁই বন্দারেও কিছু হইতাম ন, আল্লাহরেও কিছু হইতাম ন। এন হইয়েরে নবী মনত আঘাত ফাইয়ে, নবীর চেহারা মলিন অই গিয়ে, চকুর ফানি টলমল গরের, হনো কিছু ন হর, চেহারা আঁধার, লামকানর খোদা, কুদরতর হান্দিয়েরে, দজ্জাল অলে বন্ধুরে বড় কথা হইয়ে দে, উইন্নে না ন উনে? উইন্নে না? আল্লায় উনে না? এহন উনে না? ডাক দি জিবরিল দুঁর দে, আঁর বন্ধুর চেহারা আঁধার অই গিয়ে, আঁর বন্ধুর চেহারা মলিন অই গিয়ে, বন্ধুরে বড় কথা হইয়েরে আঘাত দিয়ে। এই জিবরিল দুঁর দে, আঁই কসম খাই ফেলাইলাম, আঁর বন্ধুরে হইয়ু, ওয়াদ্দুহা, আঁই ফজরর কসম খাইলাম, অর্থাৎ দিনর কসম খাইলাম, ওয়াল্লাইলি ইজা সাজা, ওই পবিত্র রাইতর কসম খাইলাম, যে রাইতত বন্ধুরে আঁই এডে আন্নিলাম মেরাজ শরীফত, আঁর বন্ধুল্লাই এক রাইতরে 100 বছরর সমান গইজ্জিলাম, আঁই সূর্যর মুখত ফর্দা দিয়েছিলাম। ওয়াল্লাইলি ইজা সাজা শব্দর অর্থ যে রাতিয়া সূর্যর মুখত ফর্দা দিয়েছিলাম, ও সূর্য তুই ন উডিস, বন্ধু আঁর হাছে বেড়াইতে আইস্যে। সুবহানাল্লাহ। এই ফবিত্র রাইতর কসম হাইয়েরে হইদ্দে আঁই, এবং দিনর কসম হাইয়েরে হইদ্দে, ما ودعك ربك وما قلى। বন্ধু, আঁই অনরে আঁর কুদরতর হইলজাত্তুন ছাড়ি ন দিই, অনরে এরি ন দিই, অনরে তালাক ন দিই। বন্ধুরে, আঁই দিন এবং রাইতর কসম হাইয়েরে হইদ্দে। সুবহানাল্লাহ। আরো বড় গরি হঅ না। আল্লাহ হদ্দে, আঁই নমাজর লাই কসম ন হাই, রোজার লাই হনোদিন আঁই কসম ন হাই, হজর লাই, জকাতর লাই আঁই কসম ন হাই। আঁই কোরআনর মইধ্যে যেদ্দুগুন কসম হাই, বেগ্গিন আঁর বন্ধুর প্রেমর মইধ্যে হাই দে। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। ঠান্ডা অই গিয়ে। আল্লামা গাজী আবুল কালাম বায়ানী সাহেব কিবলা। জিন্দাবাদ। বন্ধু, আঁই অনরে ছাড়ি ন দিই। তইলে কাফের অক্কলে যে ভাষা দি হুজুররে কটাক্ষ গইজ্জে, আঘাত গইজ্জে, আল্লায় অদে অদে ভাষা ইবা দিয়েরে বন্ধুরে খুশি গইজ্জে না ন গরে? গইজ্জে না ন গরে? এই সূরা ওয়াদ্দুহা শরীফর তর্জুমা আঁই হদ্দুর লত যাইত্তারি হই ন ফাইজ্জুম। উনিলে অনরাত্তে ঘন্টার ফর ঘন্টা উইনতো মনে হইবো। কিন্তু দুশমনে রসুল ওয়াবি অল জীবনত হনোদিন সূরা ওয়াদ্দুহা ফরে, ফত্তে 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 এন টানা টানা দে, নাজিরারত্তুন ধোঁয়া দারি যাগই, ওয়া গত্তে গত্তে। কিন্তু হনোদিন সুন্নি অলে গইজ্জে দে এডিল্লা তফসির, এডিল্লা তর্জুমা গরি মাইনষরে উনাইয়ে না? না। সুন্নি অল, সুন্নি অল। রাখো, রাখো, রাখো। নামাইত্তুন। এখন এডিল্লা লাল রুয়াল ইয়ান তো ওয়াবি অলে ফিন্দে। অনে তো ফিন্দুন। খালি এত্তুন ফেলাই দিবেন সুন্নি অইলে। যে মাইনষে দিলে কি ফিন্দিবেন না? ইন ওয়াবি অলর আলামত। ইয়ান বেন ফিন্দিবেন খালি এত্তুন। দুরূদ শরীফ ফরন, সালাতুন ইয়া। হতা উন। বন্ধু, নিজাব, নিস্তব্ধ, আওয়াজ নাই। খুশি ন দেখার, পেরেশানি ন দেখার, নিজাব। আল্লায় আবার ডাক দিয়ে, বন্ধু, যে ভাষা দি অনরে হষ্ট দিই, এই ভাষা দি আঁই অনরে শান্তি দিলাম, কিন্তু অনর চেহারাত্তুন এক্কিনি আঁশি ন দেখিলাম, অনে তো এক্কানা খুশি ন অইলেন। তইলে আঁই আরো দির। হঅ না। ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. وللآخرة خير لك من الأولى. বন্ধু, অনল্লাই আখেরাতত আঁই বেশি সুন্দর গরি রাক্কি, অর্থাৎ অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গইজ্জি। وللآخرة خير لك من الأولى. উলা মানি অতীত। অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। অতীতে অনে নামাজ ফইত্তান গেলে উডর বারাল তুলি দি নিয়ত জাম গরি দি। অতীতে অনে যুদ্ধর ময়দানত গেলে ফেডর মাইজ্জে ফাত্তর বান্দিলেন। অতীতে অনে, অ বন্ধু, হানার অভাবে ফেডত ফাত্তর বান্দিলেন, অনে বউত হষ্ট গইজ্জিলেন, নামাজ ফইত্তে ফইত্তে ফা মোবারক ফুলাই ফেলাইলেন, বউত হষ্ট গইজ্জন অতীতে, ভবিষ্যৎ আর হষ্ট গরন ফইত্তো ন। অনল্লাই আঁই বেয়াগ্গিন সাজাই ফারাই রাক্কি, আঁই অনরে মকামে মাহমুদর বিচারপতি বানাই রাক্কি, আঁই অনরে হাউজে কাউসারর মালিক বানাই রাক্কি, আঁই অনরে সম্পূর্ণ বেহেস্ত পরিচালনার দায়িত্ব দি রাক্কি। সুবহানাল্লাহ। বেশ। সূরা ওয়াদ্দুহার তর্জুমা হইদ্দি। জি। وللآخرة خير لك من الأولى. অনর অতীতত্তুন ভবিষ্যৎ সুন্দর। ইয়া খুশি গরেদ্দে। ইন আল্লাহ বন্ধুরে কি গরেদ্দে? খুশি গরেদ্দে। খুশি গরেদ্দে। তো ন আঁসের মুখ কালা, তো ন আঁসের মুখ কালা। وللآخرة خير لك من الأولى. তো ন আঁসের। তো হদ্দে বন্ধু, আঁই অনরে এতক্কা নিয়ামত দিলাম, অনে এক্কিনি গরি ন আঁসিলেন। তে আচ্ছা, আল্লার নবী কি আল্লার লয় বেয়াদবি গরেদ্দে না? নাউজুবিল্লাহ হঅ। নাউজুবিল্লাহ। বেয়াদবি গরেদ্দে না? নবী ইবা হদ্দে, আল্লায় আঁরে এন দেইত ফারে দে, এন ভালাবাসে দে, আঁই এডিল্যা মুক্কালা গরি তাইলে দেতে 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 ঠেলাই ফেলাইবো। তে ইনর মালিক অইবো দে আঁর সোয়াইগ্য উম্মত অল। ইনর মালিক অইবো দে হন? আঁর উম্মত অল। এতাল্লাই নবী নিজে রইয়ে। আল্লায় হদ্দে, বন্ধু, অনত্তু মুক্কালা আঁত্তু লাদ্দে, দিতাম হই they in বাক্কা দে আল্লার। ইন বাকি তো। হাউজে কাউসারও বাকি, মকামে মাহমুদও বাকি, বেহেস্তও বাকি। নগদ ন, আঁত্তু লাদ্দে, নগদ দিলে আঁর বন্ধু খুশি অইবো আল্লার। ও বন্ধু, আঁই অনরে নগদে দিয়ুম, নগদে, নগদে, নগদে। তবে বাইক্কা যিন দিলাম, ইনর নাম আঁই লইলাম। এহন নগদে দিয়ুম দে, ইনর নাম আঁই লইতাম ন। অনর জুবানে হন ফরিবো দে, হন্নান দিলে অনে রাজি অইবেন, হন জিনিস্সান দিলে অনে খুশি অইবেন। ইয়ান আঁই অনরে নগদে দি ফেলাইয়ুম। এবেলা কি হর? ولسوف يعطيك ربك فترضى. ولسوف শব্দর অর্থ এহন, এহন নগদে, يعطيك, অনরে দি ফেলাইয়ুম দে নগদে, فترضى, যিয়ানর উঅরে অনে রাজি আছো, যিয়ানর উঅরে অনে রাজি আছো। হন্নান দিলে অনে খুশি অইবা এক্কানা হঅ, হন্নান দিলে অনে রাজি অইবা এক্কানা হঅ। ও বন্ধু, আঁই খোদায় বন্ধুরে এহন নগদে দি ফেলাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। আল্লায় কেনগরি সোয়াগ গরের নবীরে, আর তোরা ওডা একবারে আল্লারে রাজি গরদ্দে নবীরে বাদ দি, নবীরে বাদ দি আল্লারে রাজি গইল্লে আল্লার দুশমন অবি দে, আল্লার দোস্ত হনদিন অই ন ফারিবি। ঠিক। নবীরে বাদ ন দে, ফত্যেক সুন্নি ফারা মিলাদুন্নবী আছে। আছে না নাই? আজিও এডে মিলাদুন্নবী নয়? ওয়াবি ফারা মিলাদুন্নবী অইয়ে না? সানিয়ান ইন্দি উইল্লে না? ন উলে হঅ না। গাউসে পাকর সানিয়ান ইন্দি উলে না? গরিব নওয়াজর সানিয়ান উলে না? কারবালার সানিয়ান ওয়াবি ফারা দি উলে না? বেগ্গিন সুন্নি ফারা দি। ঠিক। এতাল্লাই হদ্দে, এইন দে গাঁঠি গাঁঠি দেখাই দে, আজি বে গাইল দে, বে গাইল দে। কির গাইল দি দি? আজি এতর এক্কান মাহফিলত ঘন্টা 1.5 ঘন্টা যেতন গরি, আঁই কি হনো কি আর এক্কান কির ফাড়াইতাম না? তো গাইল কিয়র? গাইল কিয়র ইয়ান হঅ? হদ্দে, এ বেক্কানা দে। ও খালতো ভাই, মামাতো ভাই, সঅতো ভাই। জি। নানার বাড়ি এডে। কেন গরিবি? ইমানদার অ গই। নইলে গালদি গু বারিবো দে, মত্তর সময় কলমা আইস্তো ন। দলা দলা গু আইবো দে। ইমান লই মরন ফরিবো দে। ইমান অইলদে বড় সম্পদ, দুনিয়ার আর হনো সম্পদ কবরত যাইতো ন। এই বুড়ো বুড়ি যিন অইয়ে এডে, সাদা দাড়ি মোবারক অলা, ইনরে দেইলে আল্লাহ বলে শরমায়। ইন উগ্গোরে উগ্গো হদ্দে, ফাতেমার বাপ, ও ভাই, তুঁই আর আঁই দুনোজন কুরুশ কুলত জন্ম নি। ও ভাই, যশ খ্যাতি বউত গজ্জি, বউত খাই, বউত ফাই। ও ভাই রে ভাই, এবেলা এক্কানা দোয়া গরিবা দে, ইমান্নান লইয়েরে যাইবার লাই। ঠিক না বেঠিক? ঠিক। ইমান অইলদে বড় দৌলত। বেশক, বেশক। জিন্দেগি ভর ইমানর পক্ষে হতা হই দি। ঘরর ঢাকে আছি দে গম ন লাদ্দে। আঁই হনো তারিফ গরিদ্দে ন। America, Canada, London, আঁরে দেইত ফারে দে আল্লাহ বউত হাদিয়া ফোঁছায়। হদ্দে হুজুর, অনর ওয়াইজ উনিয়েরে 3 মাইল আঁডি যাইয়েরে জুমা ফরি, হুজুর। গাড়ির পার্কিং ন ফাই দে গাড়ি ন লই যাই। ঘরর ঢাকে ওয়াবি মসজিদ আছে হুজুর, ন ফরি। 3 মাইল আঁডি যাইয়েরে নমাজ ফরি, হুজুর গাড়ি ন নি, কিল্লাই পার্কিংর জাগা নাই। প্রবাসত ইতারা আঁরার ওয়াইজ উনি সুন্নি অইয়ে। আর ঘরর ঢর গুনে মিয়া জুয়া খাতে খাতে অভ্যাস খারাপ অই গিয়ে। ঠিক। ولسوف يعطيك ربك فترضى. নবী একবারে নিজে কিছু ন হর, নিজে। তে আল্লাহ হদ্দে, আইচ্ছা বন্ধু, নগদ দিম হইদ্দে আঁসাই ন ফারির। এই বাইক্কা দিম হইদ্দে আঁসাই ন ফারির। আইচ্ছা বন্ধু, অনরে দিলাম দে এত্তুন হনিক্কিনে হোঁড়া দিয়ুম না? অনরে যে আঁই অতীতে দিলাম, এত্তুন এক্কিনে হোঁড়া দিয়ুম না? হোঁড়া বুঝো না অনরা? খাবাইয়েরে দেখাই দে দিয়েনরে হোঁড়া হয় দে। অনরে অতীতে দিলাম দে এত্তুন এক্কিনে হোঁড়া দিয়ুম না? দের। কি হর? ألم يجدك يتيما فآوى। ও বন্ধু, অনরে ফাইলাম দে আঁই একজন দুররে এতিম। দুররে এতিম শব্দর অর্থ বড় আকর্ষণীয় হতা ইয়ান, ইয়ান সাধারণ এতিমর লই মিল নাই। তার মানে অনে ও বন্ধু দুনিয়াত আইছিলেন দে, এত্তে হইলজার টুরা বাপ নাই। অনে দুনিয়াত আইবার 6 মাস আগে বাপ দুনিয়াত্তুন গেইয়ে গই। ও রসুল, অনে দুনিয়াত আইস্যন দে এতিম, অনরে আঁই ফাইলাম দে এতিম। এহন এতিম আইস্যন ইয়ান বড় হতা ন। অনর হইলজার টুরা মা অনরে লালন ফালন গরি ন ফারের কিয়া? মায় ফালে দে হঁত্তে? সিনাত্তুন দুধ হাবাইত আইল্যে, অনরে সিনাত্তুন দুধ হাবাই ন ফারের কিয়া? আমেনা খাতুনত্তে সিনাত দুধ নাই। কিল্লা নাই? হদ্দে দুনিয়ার ফোয়া ফেডর ভুতুর আইলে, ইবে ডঁর অতে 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 2 কেজি, 2.5 কেজি অয়, আত অয়, ঠেং অয়, হান অয়, নাক অয়, উগ্গা সেকেলে সুরত মানুষ ফেডর ভুতুর অয়। ইবে ডঁর কেন অয়? হদ্দে ইবে মাত্তুন হাইতো দে, মার হইলজার বডুর লই ইবার নাভির লই এক্কান নুরানি সম্পর্ক আছে। মায় হাইলে ফুতেও হায়, মায় ঘুম গেলে ফুতেও ঘুম যায়। এতাল্লাই মার ফেডত হাই হাইয়েরে ডঁর অয়, হাই হাইয়েরে ডঁর অয়। বন্ধু, অনে তো আমেনা খাতুনর গর্ভর ভিতরে আতঅলা, হানঅলা, ঠেংঅলা, সেকেলে সুরতঅলা ন আছিলেন। অনে তো শুধুমাত্র এক্কান নূর আমেনার খোয়ালত আছিলেন। সুবহানাল্লাহ। ইতে হন? ইতে হন? এই, প্রশ্ন গরিলে আড়াই। রুয়াইবের কথা হচ্ছে। সালাতুন ইয়া। সালামুন আলাইকুম। রসুল চিনো। আঁরার ডইল্যা আতঅলা, ঠেংঅলা, হানঅলা, গোস্তঅলা, 2 কেজি, 2.5 কেজি ওজনঅলা ফোয়া আমেনা খাতুনর হাছে ন আছিল। শুধু এক্কান নূর আমেনার খোয়ালর মাঝে আমানত আছিল। বড় গরি হও সুবহানাল্লাহ। সুবহানাল্লাহ, বেশক। হদ্দে এতাল্লাই ফেডর ভুতুর বাচ্চা যদি হাইদে অয়, আল্লায় বাচ্চা ইবার রিজিক এন সুন্দর গরি তৈয়ার গরি রাখে দে। হদ্দে বাচ্চা ইবে দুনিয়াত আইলে মত্তর নাভি হাডি দিবো। নাভি হাডি দিলে মাত্তুন বাচ্চা জুদা অইবো, বাচ্চাত্তুন মা জুদা অইবো। এহন ইবে হাইবো দে বাডত্তুন, এতাল্লাই বাড দুনুয়ার মইধ্যে আল্লায় দুধ দিয়েরে ফুলাই রাখে, বাইচ্চায় হাইবার লাই। আমেনা খাতুনত্তে ফেডর ভুতুর নাভিঅলা ফোয়া ন আছিল দে, এতাল্লাই বাডর মইধ্যে দুধ নাই। তাইলে বাডর মইধ্যে কি নাই? দুধ নাই। দুধ নাই। তাইলে এহন অনে মার ইন্দিও নাই, বাফর ইন্দিও নাই, অনে দুররে এতিম। ও বন্ধু, আঁই অনরে এতিম ফাইলাম, কিন্তু লালন ফালন গইজ্জিলাম কেনে শুনো। এতিমান ফাআওয়া, ফাআওয়া শব্দর অর্থ میں نے پرورش کیا تھا, আমি আপনাকে লালন পালন করেছিলাম। বড় গরি হও, সুবহানাল্লাহ। তা আমেনা খাতুনত্তুন বাচ্চা ইবে যেত্তে দুনিয়াত আইস্যে নূর হিসাবে, দুনিয়াত আইয়েরে মানুষর বেলাটার ফরিধান গইজ্জে দে। সরকার আলা হযরতে হদ্দে, لباس آدمی پہنا، جہاں میں آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ হাবাই ন ফারের, দুধ নাই। নিয়েরে মক্কা শরীফর উডানত শোয়াই দিয়ে। কিল্লাই? এই যুগর মইধ্যে বলে বড় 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 মাইনষর ফোয়ারে দুধ হাবায়, গরিব গরিব মাইয়াফোয়ালে শরীল বড়, উগ্গা দুধ ফোয়ায় হাইত ফারে দে, আর উগ্গা দুধ হাইবার লাই হাই ন ফারে, সিনাত্তুন দুধ ঝরি ঝরি ফরি যায়। দুধ এগিন বিক্রি গরিয়েরে, আমার নবী দুনিয়াত আইবার আগে আরবর মাইয়াফোয়ালে সিনাত্তুন দুধ বিক্রি গরিয়েরে জীবিকা নির্বাহ গইত্তো। বড় গরি হও সুবহানাল্লাহ। সুবহানাল্লাহ। সিনাত্তুন দুধ বিক্রি গইত্তো। ইন শয়তানে আইস্যে দে মাহফিল ডিস্টার্ব গরিবল্লা, তোঁয়ারা ন উইট্টো। এনে দুয়া উগ্গা গেট্টে ইয়ে ফাইল্যা, মাইল্যা নিকলি যাও গই। সালাতুন ইয়া ইয়া হাবিবাল্লাহ আলাইকুম। চাইয়ো, এহন এই উডানর মইধ্যে নিয়েরে রাই দিয়ে মক্কা শরীফর উডানত। দুধু মাওয়ালা আইস্তো মক্কা শরীফর উডানত্তুন ফোয়া লই যিবার লাই। ওয়া ইবা কার ফোয়া? ইবা উজিরর ফোয়া। ইবারে দুধ খাবাইলে ফইসা ফাইবো। ইবা কার ফোয়া? ইবা নাজিরর ফোয়া। ইবা কার ফোয়া? চেয়ারম্যানর ফোয়া। ইবা কার ফোয়া? মেম্বারর ফোয়া। ইন তোয়াই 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 লই যাইতো গই। ইনরে দুধ খাবাইলে ফইসা ফাইবো দে। সুবহানাল্লাহ হঅ। এই ফোয়াগুর হাছে গেলে হনো উগ্গা বইনে হর, ও ভাই, ইবা হোলত ন লইয়ো। ইবারে দুধ খাবাইলে ফইসা ফাইতো না, ইবা এতিম ফোয়া। ইবাত্তে বাপ নাই। ইবা এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতো ন। বইনে হর দিয়া। হদে এডিল্লে বেগ্গুন ইবা ন লয়, আরগুন লর। লতে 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 বেগ্গুন লোয়া শেষ অই গিয়ে গই। বাসানত রই গিয়ে দে আঁর নবী। সুবহানাল্লাহ। দিনর 11টা বাইজ্জে। মা হালিমায়ে সাদিয়া, আহা, আইগি, মেরাইয়ে উট লইয়েরে, স্বামীরে লইয়েরে আইগি। আইয়েরে ফোয়া তোয়াতে তোয়াতে যারা উগ্গা ফোয়া ফাইয়ে, ইবার ঢাকে গেইয়ে, হোলত মাইজ্জে লইতো চাইয়র, বইনে হর ওয়া ন লইয়ো, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন, ইবা এতিম ফোয়া। খেয়াল গইজ্জো? হু হু গরি হাঁদের মা হালিমা। আল্লাহ, আঁই গরিব মানুষ, আঁর উট মেরাইয়ে, আঁই বেফরদা ন চলি, আঁর স্বামীরে লইয়েরে আইস্যি দে, উটে আস্তে আনতে আঁরারে দেরি গরি ফেলাইয়ে, ফোয়া বেগ্গুন নিয়ে গই, যারা উগ্গা ফোয়া ফাইলাম, ইবারে দুধ খাবাইলে ফইসা ফাইতাম ন, ইবা এতিম ফোয়া। আল্লাহ, আঁর এই ভাঙ্গা হোয়াল্লান হঁত্তে জোড়া দিবি দে, আঁর তকদির হঁত্তে ফরিবর্তন গরিবি আল্লাহ। গুজরি গুজরি যেত্তে হাঁদের, আতিক্কা হানে হানে এলহাম অইয়ে, হালিমা, ন হাইন্দো, ইবা হনে কিয়ায় ন লয় দে ন। আঁই খোদায় বাহানা গরে গরে রাই দিয়ে দে, তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ খাবাইবাল্লাই। ইবা হনে কিয়ায় ন লয় দে ন, ইবা আঁই হনে কিয়ার হোলত মাইজ্জে ন দি দে। তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ খাবাইবাল্লাই। কি চাইলে তুঁই ইবারে হোলত লই ফেলো। যে আশায় আইস্যো, দ্রুত তোঁয়ার আশা ফুরন অইবো। ইবা রহমতর ভান্ডার নবী। সুবহানাল্লাহ। যাই মাত্র বুকুত লই যেত্তে বাজাই লইয়ে, দেখের দে গরম হালে বরফ বাজাই দিলে সিনা যেডিল্যা ঠান্ডা, এডিল্যা ঠান্ডা অই গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। স্বামীয়ে হদে, বিবি, ও বাইন্দে ডাকদি মাগদি মাতর দে মাইয়াফোয়া মরদফোয়া। ন মাতিলে ভালা অইবো। দুরুদ শরিফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ, হাবিবাল্লাহ, আলাইকুম। অ বিবি, এতন তুই বেড়া বেড়া হাঁদর, ইয়াদে দে আবার তুই গুরা গুরা আঁসর। আচ্ছা, আঁরে এক্কানা দেহো না কি নিয়ামত ফাইয়্যো। হদে ইউন চাই ফেলো, যেত্তে বলে চাইয়ে হোয়াল উজো, আতিক্কা চোগুত আত দি ফেলাইল। কি অইয়ে, কি অইয়ে, কি অইয়ে? চোগুত আত কা দিলেন? অ বিবি, দুনুয়া চোগর মাঝখানে হোয়ালত্তুন উগ্গা নুরানি ঝলক ফইজ্জে দে। ওই ঝলকর ভিতরে ফোয়া ইবার ভবিষ্যৎ বেগ্গিন আঁই দেখি ফেলাই। ইবা অ বিবি সাধারণ ফোয়া ন, ইবা সাধারণ মানুষ ন, ইবা সবসময় আগদি থাইবো দে, ইবা হনোদিন ফিছদি থাইকতো ন, ইবা সবসময় ইমামতি গরিবো দে, ইবা হনোদিন মুক্তাদি অইতো ন। ارے ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا، سب سے سب سے ইয়েন উত্তম এবাদত, ذكر الأنبياء عبادة وذكر الصالحين كفارة। অলি আল্লাহর জিকির গইল্লে বলে শরীরত্তুন গুনাহ or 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 ঝরি যায়। আর নবীর জিকির গইল্লে উত্তম এবাদত। এতাল্লাই নামাজর ভিতরে রুকু আছে, সজিদা আছে, কেরাত আছে। হনো কিছু না, নামাজর নাম রুকু ন, নামাজর নাম সজিদা ন, নামাজর নাম কেরাত ন। নামাজর নাম দিয়ে দে কি? সালাত। কিয়া? হদে নামাজ নামাজর ভিতরে উত্তম যিয়ান হইলজা আছে, ইয়ান অইলদে রসুলে পাকর দরুদ শরীফ। ঠিক। এতাল্লাই নামাজরে নাম দিয়ে দে নবীর দরুদ দিয়েরে সালাত। ঠিক না বেঠিক কও? এতাল্লাই নামাজ কবুল অইবো দে দরুদ শরীফ ফইল্লে। নামাজ কবুল অইবো দে ইমান থাকিলে। নামাজ কবুল অইবো দে নবীরে ভালাবাসিলে। বড় গরি কও সুবহানাল্লাহ। সুবহানাল্লাহ। ইয়ান বউত গরি খালি নামাজ, নামাজ। ওডা নামাজ ফরিয়েরে মাইনষর আইল কা হাডস? হাট্টা হাট্টা আইলরে গুড়ার ধারা লই যর গই দে কিল্লাই? তোর নামাজে তোর আইল হাডনত্তুন ন বাঁচাইল কা? নামাজ ফরিয়েরে তুই সুদ কা খাস? নামাজ ফরিয়েরে তুই মাইনষর ফোয়া ধরি বদমাশি কা গরস? নামাজ ফরিয়েরে তুই মসজিদর টিয়া মারিয়েরে বিল্ডিং কা বাঁধস? নামাজ ফরিয়েরে মাদ্রাসার টিয়া মারি মার্কেট কা বাঁধস? তোরে নামাজে ন বাঁচায় কা? নামাজে বাঁচায়। ওই শুক্রবার দিন খুতবা ফরে দে, ইমাম অলে শুক্রবার দিন খুতবা ফরে দে, এডে কি হইয়্যে ন? ইন্নাস সালাতা তানহা আনিল ফাহশায়ে ওয়াল মুনকার। নামাজে ফাহশাত্তুন বাঁচায়, নামাজে বদমাশিত্তুন বাঁচায়। তোরার নামাজে তোরারে ন বাঁচায় কা? তোরার গান ইমানর নামাজ ন, ইমানদারর নামাজে মাইনষরে খাসারাত্তুন বাঁচায়। বড় গরি কও, সুবহানাল্লাহ। সুবহানাল্লাহ। ইন মনত রাইবেন, নামাজ ফরিবে দে ইমান লইয়েরে, ইমান লই। সঅত বইন উগ্গা বলে অপূর্ব সুন্দরী। তো সঅত ভাই উগ্গা ছুরি লই গসর গরি মারি দিবার লাই থিয়াইয়ে। অ ভাই, অ ভাই, অ ভাই, তুঁই আঁরে ছুরি কা মারো? হদ্দে তুঁই কিছু ন বুঝর? আঁই তোঁয়ার লাই দেওয়ানা অই গেই, ফঅল অই গেই। তোঁয়ারে ন ফাইদ্দে ছুরি মারি মারি ফেলিম দে। হদ্দে খামোখা যদি তুঁই আঁরে ফাইতে চঅ, আঁই তোঁয়ারে এক্কান গুরামিক্কা ফরিক্কা দিম। ইয়ান ফাস গরিলে ফাইবে। হদ্দে দি ফেলো চাই ফরিক্কা। হয় 40 দিন নামাজ ফরিবে, 40 দিন। আঁরার ইমাম সাবর ফিছদি উজু বানাই বানাই 40 দিন জমাতে নামাজ ফরিবে। 41 দিন ফজরত নামাজর ফরে আঁই আজি ফারিয়েরে আইস্যুম, তোঁয়ার উয়ারে যাইয়ুম বি, হডে নিবে ন গই এলা। হদ্দে হতা হাছা? হদ্দে হাছা। ঠিক আছে, ফরিক্কা ইয়ান আঁর লাই কঠিন ন, আঁই ফইজ্জুম। এই নামাজ ফরা শুরু গইল্লো। ফত্তে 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 40 দিন ফরি, 41 দিন ফজর নামাজর ফর বাইরে মসজিদত্তু, মাইয়াফুয়া একবারে অপূর্ব সুন্দর হঅর ফিন্দি সাজি ফারি আইয়েরে হদ্দে, সঅত ভাই, আঁই তোঁয়ারে ফরিক্কা দিয়ি দে, তুঁই ফরিক্কাত ফাস গইজ্জো, এলা আইয়্যো, তুঁই আঁরে লইয়েরে হডে যাইবা যও। হদ্দে সরি যও, সরি যও। তুঁই আঁর চোগর সাম্মত্তুন সরি যও। ওমা, কি অইয়্যে? হদ্দে কি অইয়্যে হদ্দে না? যে ট্যাবলেট দিয়ো, 40 দিন ট্যাবলেট ইবা খাইয়্যি, এহন তোঁয়ারে দেইলে ঘিরিনা লাগের। তুঁই সরি যও। তুঁই আঁরে কয়েকটা ট্যাবলেট দিয়ো। যেবাত্তুন তোঁয়ারে দেইন ন ফারি দেইল্যা ট্যাবলেট দিয়ো। তুঁই এহন আঁর লাই অবৈধ, তুঁই আঁর লাই হারাম। যেদিন হালাল অইবে, এদিন তুঁই আর আঁই এক অইয়ুম দে। সরো, আঁরে নামাজে কলব ফবিত্র গরি ফেলিয়্যে। তোঁয়ার মিক্কা চঅনি আঁত্তু ন আইয়ের। বড় গরি কও সুবহানাল্লাহ। বেশক। তাইলে নামাজে খাসারাত্তুন বাঁচায় না ন বাঁচায়? বাঁচায়। তে ওয়াবির হেফজখানার মাঝে ফত্তিন বদমাশি গরে দে ন বাঁচে কা? তা তারে ফোয়া গলাই দেঅর। ফন্না হারি বুলি হই, ফন্না বালা বুলি হই, এডে গলাই দেঅর। বদমাশ হদুন বাড়ি আয় হই ন। জি। ফজরর চা দোয়ানত এডে হদুন বুড়ো বুড়ি মানুষ ফজরর নামাজ ফরে। মসজিদত্তুন নেলিয়েরে এক্কানা গরম গরম উগ্গো রুটি উগ্গো চা খাইবার লাই চা দোয়ানত বইয়্যে। খালি আইজকাইল্যা বজি ন উডে। আইজকাইল্যা বজি যদি উইট্টো, এ বুড়ো বুড়ি উনরে এক কাপ চা দিতো। আইজকাইল বজি ঘুমত্তুন ন উডের। তো চা এক কাপ হডে খাইবো? দোয়ানত বইস্যে আট-দশটা জন। উগ্গা আইয়েরে হদ্দে, এই, আঁর কাক্কু তারা বেগ্গুনরে গরম গরম রুটি দে, গরম গরম চা দে। ইতে কিল্লা খাবার, কিল্লা দের, হনো কাক্কু বুঝন ন লর, মক্ত ফাইয়্যে দে। কাক্কু হনো বুঝন ন লর দে, কিল্লা খাবার দে চা, বুঝন ন লর। আচ্ছা, চা খাতে খাতে, কাক্কু, হালিয়া মদিনা মসজিদত বয়ানি সাব তারা ওয়াজ গইজ্জে দে কেন লাইগ্যে, কেন লাইগ্যে ন হইস ওডা, হইলজা ছিঁড়ি ফেলিয়্যে। হদ্দে বাজি হতা ঠিক, সুন্নি অলর ওয়াজ বেশি সুন্দর, বেশি গম। তো হদ্দে কিন্তু ফন্না গলত। মারি দি, কি গলত? ফন্না, ফন্না গলত। ওয়াজ বেশি সুন্দর, ফন্না গলত। তো কেন গরো ফুরি দে? কেন গরো মানি, নাতি ফতি তাইলে ওয়াবি মাদ্রাসাত গলাই দিয়ো গই, বছর 2 বছর বাদে লই আইস্যো, ফন্না শুদ্ধ অই গেলে বস তুঁই লইয়া ফেলিবি। ফন্না শুদ্ধ গরি ফেলাই গলাই দিয়ো। এই বুইজ্জা উগ্গা রুটি এন বাঁচা গেইয়ে দে, ঘরর জামাইয়ত্তরে হদ্দে, কেতাখান নিছিলে? আনি এরে আঁর নাতিরে ওয়াবি মাদ্রাসাত দিস্যুম, ইতে আর 2 বছর ফরিলে গাল চালু অইবো, ফন্না শুদ্ধ অইবো। নাউজুবিল্লাহ। এই এরিলে দালাল অলে দালাল সাইজ্জে, আঁরার বুড়া বুড়ি অলে ফোয়ারে গলাই দিয়ে, যেত্তারে গলাই দিয়ে, 2 বছরর ভিতরে ইতার ব্রেন ওয়াশ গরি দিয়ে, ওরসর গোস্ত খাবি না, ওরসর গোস্ত, শুয়রর গোস্ত খাবি না, হন অইলে মারি ফেলাইয়ুম, মারি ফেলাইয়ুম। ইতে আর ওরস ন খায়। হ্যাঁ, ঠিক। ফন্না শুদ্ধ গইত্তো নি দে, ওরসর গোস্ত হারাম হইবেল্লাই। সুন্নি অল যতক্ষণ সজাগ ন অইবে, এতক্ষণ মাইর খাইবে, এতক্ষণ মাইর খাইবে। ওয়াহাবির এডে ন ফরাই, আইল্যা শাসা বানাইবে। ইতে ফুস মাস আইলে আঁর বুড়া বুড়ির ফাতিয়া, নোয়া ধানর সিন্নি দি, নোয়া ধানর চইল দি, নোয়া ধানর সিন্নি রাঁধি, কুড়ো টুড়ো জরাই, ফারাইল্যা মুরুব্বি দাওয়াত দি, আলেম ওলামা দাওয়াত দি, হুজুর আঁরারে ভাত খাইবার আগে আঁর মা বাবার কবরগুন জিয়ারত গরাইয়ো। হইবো না ন হইবো? হইবো। এডিল্যা আগে হইয়ে না ন হয়? ওয়াহাবি অলে হনোদিন জিয়ারত গরাইতে হইবো না? বউত মুলই অল সুন্নি ফারা ইমামতি গরে, ইয়া আধা আধা ওয়াহাবি, ভিতরে ভিতরে আধা ওয়াহাবি। ইতা ইতারে যদি কবর জিয়ারতত যাইতে হয়, হদ্দে ওয়াডে যন ফরে না, ঘরত বইয়েরে আঁরা জিয়ারত গরাইয়েরে দোয়া গইল্লে ন ফঁছিবো না? ইতা, আচ্ছা, ঠিক আছে। ভাত্তুন আনি সাম্মদি দস্তরখানাত ঢালি দিয়ে। হদ্দে হুজুর, হঅ না। কিরে ও, বাসনত ন দিয়েরে দস্তরখানাত কা দিলে? হদ্দে হুজুর, দস্তরখানাত্তুন খাইলে ইনকি ফেডর বাআদ্দি যাইবো না, ভিতরে ন যাইবো না? হদ্দে ওয়া, ইন কইলে তুই বেইজ্জত গইল্লা, তো তুই আঁরে কা বেইজ্জত গইল্লা, তুই কবরস্থানত কেনে গইলা? এতাল্লাই তোঁয়ারে বেইজ্জত গরি দিয়ে, বা দস্তরখানাত্তুন হঅ। বউত মুলই আছে দে, ইমানর কথা কইতো না, নোয়াজর কথা কইবো। বউত মুলই আছে দে, কবর জিয়ারতত যাইতো না, ঘরত বইয়েরে ফোঁছাইবো বুলি কইবো। তাইলে ইমাম ডাকতো কেনে ফরীক্ষা গরি রাইক্কো, ভিতরে মাল মিটার গলাই দিয়ো, ইবা কি মুলই না তুলই? ঠিক। সালাতুন ইয়া আইয়ো, কি হইতাম চাইলাম, চাই যে হালিমে সাদিয়া, হালিমে সাদিয়া ফোয়া ইবা হোলত লই উডর ফিডর উঅরে বইস্যে আগদি, স্বামী বইস্যে দে ফিছদি, উট বলে দ্রুত যারগই, চালু অই গিয়ে গই, মেরাইয়া আছিল দে বেশ সবল অই গিয়ে গই, যারগই, যাতে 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 ফজরর দুদুমা অলে ফোয়া লই যারগই দে, বেগ্গুনরে অতিক্রম গরি গিয়ে গই, বেগ্গুনরে অতিক্রম গরি। ইতারা হদ্দে, হালিমা, আইবার সমত তোঁয়ার ফোয়া, তোঁয়ার উট মেরাইয়া আছিল, দুর্বল আছিল, দেরি অই গিয়ে গই, যাইবার সমত আঁরা বেগ্গুনরে ফিছ ফেলাই দঅদ্দে, তোঁয়ার উট ইবার ভিতরে এতক্কেন ক্ষমতা, এতক্কেন বল হত্তুন আইস্যে দে? বড় গরি হঅ, সুবহানাল্লাহ। মা হালিমে সুযোগ ফাইয়্যে। হদ্দে যেবারে হোলত লইলি, হিংসা গরি হোলত ন লঅ দে, দুধ খাবাইলে ফইসা ফাইতা না বুলি, এবারে হোলত লঅনর ফরত্তুন আনা, আঁরে করিশ্মা শুরু অই গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। এক্কানা গরি সাইড এফেক্ট গইজ্জে না ন গরে? সাইডেদি এক্কানা গরি মারি দিয়ে না? তাইলে ওয়াইজ গরর, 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 ফডে ফডে ওয়াবি ছেঁচিবে, ফডে ফডে ওয়াবি ছেঁচিবে। নইলে ওয়াইজও ন, টোয়াইজও ন। ইন ওয়াইজও ন, টোয়াইজও ন। দুশমনে রসুলরে ছেঁচিবে। তো ইনর নাম ওয়াইজ। তবে তোঁয়ারা যেবারে হিংসা গরি হোলত ন লঅ দে, দুধ খাবাইলে ফইসা ফাইতা না দে, এবারে হোলত লঅনর ফরে না ইয়ান শুরু অইয়্যে। আহা, সরকার আলা হযরত হদ্দে, اور جس نے مردہ دل کو دی عمر عبدی ہے، وہ جانِ مسیحا ہمارا نبی سب سے۔ سب سے হদ্দে ইবাল্লা বাজিলে, দুর্বল বাজিলে সবল অয়। ইবাল্লা মরা বাজিলে জিন্দা অয়। ইবাল্লা জাহান্নামি বাজিলে জন্নতি অয়। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ, বেশক। এতাল্লাই আঁর সুন্নি অল বেগ্গুন জন্নতি মানুষ হইয়ুম আঁই। কিল্লাই? আজান দিবার সমত আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইলে বেগ্গুন উগ্গা চুমা খায়। জি, জি, জি। সুন্নি অলে চুমা খায় না ন খায়? খায়। আবার অনরা হঅ না? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। চাই চাই, উগ্গা ওয়াহাবি জীবনে চুমা খাইবো না? খাইবো না? শুক্রবার দিন মসজিদত ইমাম সাব দেখে, হনে চুম খার, হনে চুম ন খার। হদুনে চুমা খার, হদুনে খোসা সইদি বই থাকে। ওরে কিরে, খোসা কা সইদ? এডে মসজিদর ভিতরে খাওয়া গলিবো না? তোর বাবার দিন নিবে নিতুনু তাইবো, অদা অদা তাইবো। কিতাবর নাম শরহে সুদুর। আল্লামা জালালউদ্দিন সুয়ুতি লেখেদ্দে, যে ব্যক্তি সারা জিন্দেগি একবার অইলেও আঁর নবীর নামে চুম খাইয়ে, হদ্দে ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা, কিয়ামতর মাঠত চাইর আল্লাহ ঠেকি গিয়ে গই, সুবহানাল্লাহ, ঠেকি গিয়ে গই, বেহেস্তত যাই ন ফারর। নবী হদ্দে, আরে, উম্মত ইবা অইবো না, যিবা আঁই নবীর নামর চুম খাইতো। এনে বলে আঁর নবী হদ্দে আঁর লাই ওয়াজিব অইয়ে দে, আঁর লাই ওয়াজিব অইয়ে দে, আজি ইবারে বেড়া ধরিয়েরে বেহেস্তত মেলা মারন। সুবহানাল্লাহ। এনগরি এক্কানা চুমা হন। ফইসা খরচ আছে না? তই টেসার দেখিলে। ইতে ওয়াহাবি অলর মুলই শফি। এই বেটারা, এই বেটারা, আজান দেওয়ার সময় চু চু করে চুমা খাও কেন বেটারা? নাউজুবিল্লাহ। আর উগ্গা হইতো দে, কুকুর ডাকার মতো চু চু করেন কেন? নাউজুবিল্লাহ। হয় না ন হয়? তই চুমা খাইয়ে দে, ইতে হইবো দে মদনী, বাতাসির ফোয়া, ইতে হয় দে কি অই? নবীর লাই চুমা হন বললে খোদার লাই কি হন ফরিবো? নাউজুবিল্লাহ। নবীত্তুন খোদারে মহব্বত বেশ গরন ন ফরিবো না? নাউজুবিল্লাহ। চিল্লে দে। তা হই দে ভালা অইয়ে। তোরা তো খোদার লয় নবীরে তোরা না মিয়াই দঅ, আঁরা তো ন মিয়াই। তোরা না শিরিক গরো, আঁরা তো শিরিক ন গরি। নবীর নামে চুমা হন কিতাবত আছে তো লেখা। খোদার নামে চুমা হন হনো কিতাবত নাই। আছে না কিতাবত? নাই। খোদার নামে চুমা হন হনো কিতাবত আছে না? নাই। বেআক্কল দে, পৃথিবী বাসা বেআক্কল। ওর বাড়িত বাড়িত গেইয়ো। গাড়ার আগাদি গলতো গে, আলাআলি দুঁর দিয়ে দুলাভাই আইস্যে, দুলাভাই আইস্যে। গুরাউয়ারে লইয়েরে এগালে এগালে চুম দের, বরগুনরে আতত বস্তু দিয়ে। জানালা দি ওরি চাইল অইয়ে। আঁর জামাই ভালা মাইনষর ফোয়া দে, আঁর ফোয়ালরে হডিল্লা গরি সোহাগ দের। খুশি অইয়ে না ন অইয়ে? ওরি খুশি অইয়ে না? অইছে না মাতে? তে খুশি অইয়ে দে, তাইলে ওরির গালত উগ্গা দিত ফারিবে না যাইয়েরে? দিবে লাগবো না? ঝাড়া জুতা দি বাইজ্জেতে, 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 তোর বেআক্কল গউর হবি দে। ঠিক। ইয়ো, নবীর নামে চুমা হন কিতাবত আছে, কিন্তু খোদার নামে চুমা হন হনো কিতাবত নাই। তো তোরা গাও তো খোদার লয় নবীরে মিলর। এতাল্লাই হইজ্জি, আল্লাহর মাহবুব নবীরে ভালাবাসে দে, অন্তত পক্ষে হাঁদুরুর ধানর ভার, মুয়াজ্জিনে আজান দের দে, এদ্দুর হাঁদুরুর খোঁজা লইয়েরে চুমা খাই ফেলার, ঠিক না বেঠিক হঅ? ইনরে হয় দে সুন্নি, ইনরে হয় দে ইমানদার, ইনরে হয় দে বেহেস্তি, ইনরে হয় দে জন্নতি, বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। ইনরে হয় দে জন্নতি। আশেকে রসুল অল বেগ্গুন জন্নতি। সুবহানাল্লাহ, বেশক। মা লগি গই। মা হালিমে সাদিয়া লইয়েরে গেইয়ে গই। যাইয়েরে চাদ্দে, ইতারা উঁড় অল বেগ্গুনে সারিবদ্ধভাবে থিয়াইয়েরে, উঁড়ে উঁড়র ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের, ওরে ভেড়া ভেড়ার ভাষায় ডোঁরের। কিল্লা ডোঁরের দে? মা হালিমা হদ্দে বুঝি ন ফারের কিল্লা ডোঁরের। আসলে তলদি ঠারি চাদ্দে উলান ফুলি গেইয়ে গই। ওমা, আফা হঁরাইয়ে না হনো? আবার হদ্দে আফা হঁরাইলে বেগ্গুনরে হঁরাইয়ে না? দুধর উলান তো বেগ্গুনত্তু ফুলি গেইয়ে গই। থক গই। উঁড়র গায়ে উঁড় থক, ছঅলর গায়ে ছঅল থক। আঁই যিবারে লই আইস্যি, ইবারে আগে সান্ত্বনা দি দুধ খাবাই, বড় গরি হঅ সুবহানাল্লাহ। যেত্তে গোসল গাসল গরি আইয়েরে, হোলর ভুতর লইয়্যি, দিয়ে দুধ বাম ঢোদি। ন হার। ঘুরাইয়েরে দিয়ে, ডান্ডা দি, ন হার। আতিক্কা হাঁদি উইট্টে মা হালিমা, অবুক, এদ্দুর দূরত্তুন ফোয়ান্ডি দিবে, তো দুন ন হার। কেন গইজ্জুম, কেন গইজ্জুম? হোলত মাঝে যেত্তে নূর আছে, বিরিয়ানি ইয়ান বলে নূর অই গেইয়ে। হদ্দে না, ঘুরি দি চাই। তো যেত্তে ঘুরি দিয়েরে, সুন্দর গরি ঘুরি দিয়েরে, হোলর ভিতরে আরা গরি ঘুরি ফেলাইয়ে। ডান্ডা গদের দুধ হুন্নো, তোয়াই লইয়েরে আঁর নবীয়ে বসবসাই হা শুরু গইল্লো। তার মানে অ মা, অনর হোলত মাঝে আইস্যি দে শুধু দুধ হাইবাল্লা ন, দুধ হাইবাল্লা ন, আঁই আইবার সমত এক্কান শরীয়তর পর্দা লই আইস্যি। এক্কান শরীয়তর পর্দা লই আইস্যি। এতাল্লাই যে সমস্ত মা অলে ফোয়া অলরে পর্দা গরি দুধ হাবায়, ফোয়াগুন আলেম অইবো, হাফেজ অইবো, হাজি সাব অইবো, ভালা মানুষ অইবো, সমাজ সেবক অইবো। আর যে সমস্ত মা অলে ফোয়াছা অলরে বেপর্দা গরি দুধ হাবায়, ফোয়াছা ইন বেগ্গুন সন্ত্রাসী অইবো, ইন বেগ্গুন ফোড়া গাছে থিয়াইয়েরে টের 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 গরিবো। ইন দোষ ইতার ন, ইতার মার দোষ আছে। পর্দা এন এডিক্কা জিনিস, পর্দা গরিবেন মা অলর। আইজকাইল পর্দা গরিবাল্লাই হইবাল্লাই নাই তো। এত্তে উডানে গাড়াই ধান চইলে আইলি, মা অলে ধানর টালত বই দুধ হাবার। অরি ডাক দে হদে, "অ মা, অ মা, কি চাইলে, ঘরর ভুতর যঅ গই বা, ঘরর ভুতর যঅ গই। অ মা, ফিরা কুনত বই দুধ হাবান ভালা বা।" হয় না ন হয়? এহন অরি যুদি হয় দে, অরি ঘরত গেল গই দুধ হাবা গেড়ে ন, এনে টেলিফোন ধরিবো। 20 ভরি স্বর্ণর লোভ লাগাইয়েরে আঁরে আনি বিদেশ যাই ফরি লই দে, তোঁয়ার মাল্লাই উডানে গাড়াই বুঝু ঠিক ন ফারির, আঁই দূর গরি আঁর বউর বাড়িত যাইয়ুম গই। এইল্লা আছে না নাই? ইতা আঁরে তাই আর ফুছার ন লর কিল্লাই। হ্যাঁ, যা গই যা, টিঁয়া ফইসা এডে দিয়ুম। এই ইউনরে উয়ান মারি ফেলিয়ুম। এইল্লা বেকইস্যা গরু আছে না নাই? আছে। তাহলে কইতে আইজকাল হইবাল্লাই ন ফারের। ফোয়ার হামাই যেত্তে হার, বউ অলরে শাসন গরি ন ফারের। এতাল্লাই একদম গোটা দুনিয়া বেয়াদবর ঘর অই যার, গোটা দুনিয়া কে দুনিয়া। ইস্কুল কলেজত বেত লই যাই ন ফারের। বেত লই যাই ন ফারের। বেত নাই দে, বেয়াদবি বাড়ি গিয়ে গই। আইজকালর উস্তাদ অলরে টানিয়েরে চেয়ারত্তু নামাই ফেলার, ঠিক না বেঠিক কও? ঠিক। এনে বেয়াদবির জমানা আই গিয়ে গই। বড় হুঁশিয়ার, ফোয়াছারে আদব শিক্ষা দিবে। উগ্গা ফোয়ারে এক্কান আদব শিক্ষা দিলে, ওই আঁর আনোয়ারি সাবর বেটায় হই, এক্কান আদব শিক্ষা দিলে, 4 সের হাজুর সদকা গইল্লে যে সোয়াব, ফোয়া অলরে এক্কান আদব শিক্ষা দিলে সোয়াব। হালিমা সাদিয়ে দুধ হাবায়, এলা হদে আঁর উঁডত্তে ফুলি দে কিদিন হনো দুধ নিচায়, আমার টানি চা দি বেগিন দুধ। ঘন্টার ফর ঘন্টা টানে ওলান ফুতা ন অয়। আরে, আরে, দুধর জোয়ার আইস্যে দে। আড়াইল্লা ফাড়াইল্লা লাডি চুডা লই আইস্যে, হালিমা, তোঁয়ারে বাইজ্জে মারি ফেলাইবাল্লাই আইস্যি দে। অ মা কিয়া? হদে তুঁই বা কেন মাইয়াফোয়া? তোঁয়াত্তু উগ্গা ফোয়া আছে দে, ইবার নাম আব্দুল্লাহ। সারা রাইত চাঁডি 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 দুধ হাইয়েরে ফোয়া ইবা ওয়া, ওয়া, ওয়া হাঁদে, দুধ ন ফায় দে। এর রুত তুঁই মক্কা শরীফ যাই আর উগ্গা ফোয়া লই আইস্যো। দুনো ফোয়া হাঁদিলে আঁরা ঘুম কেনে যাইয়ুম? মা হালিমা হদে, তোঁয়ারার দাবি ঠিক আছে, তোঁয়ারার দাবি ঠিক আছে। আঁই আঁর ফোয়া হাঁদিলি, তোঁয়ারা আঁরে মারিয়েরে বিদা গরন ফইত্তো ন। আঁই আঁর ফোয়া লইয়েরে বাইরে যাইয়ুম বই। আর ন হাঁদিলি, আঁরে বাইর কিল্লা গইত্তা? আঁই এডে থাইক্কুম। হদে ঠিক আছে, ন হাঁদিলি আর থাইত ফারিবা। আঁই গ্যারান্টি দিলাম, আজিয়েত্তুন আঁর ফোয়া আব্দুল্লাহ হাইনতো ন। বড় গরি হঅ, সুবহানাল্লাহ। তার মানে দুধর জোয়ার আই গিয়ে দে, দুধর জোয়ার আই গিয়ে দে, দুধ বেশ গরি আই গিয়ে দে। আঁর নবী ডান্ডা দীর্ঘ হাইতো, বান্ডা দীর্ঘ আব্দুল্লাহ হাইয়ে দে। এতাল্লাই কিতাবত লেখের দে, জীবনত হনোদিন বান্ডা দি দুধ ন হায় আঁর নবী, কিয়া আব্দুল্লাহ হাইয়ে দে, আব্দুল্লাহর হকর মাঝে আত ফইজ্জন্ত ন বাড়ায়। বড় গরি হঅ, সুবহানাল্লাহ। তই আল্লায় হদ্দে, ও বন্ধু, আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া, অনে দুররে এতিম আছিলেন, হালিমার বাঁডত দুধর জোয়ার আনি দিয়েরে অনরে লালন ফালন গইজ্জি দে আঁই খোদায়। আঁই খোদায় যুদি হালিমার বাঁডত দুধ ন দিতাম, তইলে অনে হত্তুন হাইতেন? বন্ধু, আমেনা খাতুনর হাছে দুধ ন আছিল, হালিমার বাঁডত দুধ ন আছিল। আঁই হালিমার বাঁডত তোরা তোরা আছিল, বেশ গরি দিয়ি দে, যার জারি গরি দিয়ে দে, তুঁই হাইবার লাই, তুঁই বড় অইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ। তইলে ইয়ান দি কি বুঝিলা? যে নবীর লয় বাজিলে হালিমার বাড়ত্তু দুধ জোয়ার আই গিয়ে, আইস্যে না নঅ আইয়ে? আইস্যে। উঁড় অলত্তু দুধ আইস্যে না নঅ আইয়ে? ভেড়া অলত্তু আইস্যে না নঅ আইয়ে? ছঅল অলত্তু আইস্যে না নঅ আইয়ে? তার মানে নবীর লয় বাজিলে দুনিয়াত বরকত, নবীর লয় বাজিলে আখেরাতত বরকত। সুবহানাল্লাহ হঅ। আজিয়া আঁরার ভাই অলে যেতিক্কুন মিলাদুন নবী অর, প্রত্যেক মাইয়াফোয়া মরতফোয়ায় মিলাদুন নবীর তবরুক হার না নঅ হার? ওয়াবি ফারা আছে না তবরুক? ইতারার বউ অলে ইতারারে গাইল দে। হদ্দে যারা হাইয়ে, আঁই যদি এডিল্যা তবরুক হাই নঅ ফাইজ্জুম দে জাইনতাম, তোরে নেক উদ্দা নঅ লইতাম। হত ইয়াল মুয়াফেক, হত কুড়া ছঅল হার, তোরা এডিল্যা উয়াস মরস, আঁরার মা বাফে আঁরারে চাই চিতিয়েরে জাহান্নামীর ঘরর মাঝে দিয়ে দে, কিচ্ছু হাই নঅ ফারিবা। ঠিক। সুন্নি অল দুনিয়াত হার, কবরত হাইবো। না বলে হুজুর কবরত হডিল্যা হাইবো দে? আবার স্পষ্ট হাদিস আছে। জি। আছে না নাই? আছে। হঅ, আল আম্বিয়াউ ওয়াল আউলিয়াউ ইউসাল্লুনা ফি কুবুরিহিম ওয়া ইনদাল্লাহি রিজকুন কারীম। কারীম। হদ্দে নবী অলে কবরর ভুতর হানা হায়, অলি অলে কবরর ভুতর হানা হায়, নমাজও ফরে, অলি আল্লাহ অলে হানা হায়। তার মানে নেককার যারা, অলি আল্লাহ ইবা গৌসে পাক, অলি আল্লাহ ইবা গরিব নওয়াজ, বই রইয়ে দে স্টেজত নিচে, এডে বউত আল্লাহর অলি আছে, কিন্তু ইবা নিজেও নঅ জানে দে, ইবা আল্লাহর অলি অই গিয়ে। সুবহানাল্লাহ, বেশক। দান গরতে গরতে অলি অই যাগই। দান গরর উয়ারে উয়ারে খোদার গুস্সা ফানি অই যাগই। উয়ারে উয়ারে আল্লাহত্তু যদি দয়া লাগে, অলি বানাই দে। অনর আল্লাহর জিকির গরতে গরতে অলি অই যায়। কইলজার টুরা মা বাফর খেদমত গরতে গরতে অলি অই যায়। বউত মানুষ এডে আল্লাহর অলি আছে, কিন্তু ইবা নিজেও হই নঅ ফারে দে আঁই অলি অই গিয়ি। ঠিক। গৌসে পাক গরিব নওয়াজ, শাহ মোহসেন আউলিয়া শেরে বাংলা হুজুর, হযরত আহমদ হোসেন সাব, ইন নাম গরা অলি। এরে এরে অলি বউত আছে না নাই? আছে। ওয়াবি অলে উগ্গা অলি তোয়াই ফাইবে না? চাই, উগ্গা তোয়াইছো। যার ইমান নাই, এরে অলি হত্তুন? অলি অইবাল্লাই তো ইমান লাইবো। অবশ্যই। এই, এতল্লাই অনরা এই সময় মজিম আঁরারে মাইক দিবেন। রাইত গভীর অইলে মানুষ কষ্ট ফায় দে, নিজত্তু খুব খারাপ লাগে ওয়াজ গরিবার লাই, গোসাইয়েরে ওয়াজ গরিবার লাই নিজত্তু খুব খারাপ লাগে। টাইম মজিম মাইক দিবেন, ইনশাআল্লাহ টাইম মজিম হতারে গোসাই হোয়া যাইবো। আঁই এক্কান হতা অনরারে হইদ্দে নন, এক্কান হতা হইদ্দে, ইমানর উঅরে আঘাত আইয়ে দে এডিল্যা হনো হাম দুনিয়াত নঅ গরিবেন, দুনিয়াত হনোদিন নঅ গরিবেন। না বলে কিয়া যেন আঁই হইর, নমাজ নঅ ফরিলে কাফের নঅ। মুমিন ফাসিক। ও নঅ, নমাজ নঅ ফরিলে কাফের নঅ। যদি নমাজর ইনকার গরে, কাফের। কাফের হন? ওবা চলো নমাজ ফইত্তাম যাই। আঁই ফইত্তাম না, তুঁই যাও। কাফের। এন ইচ্ছা গরিয়েরে নঅ যায়। উদা উদি অলসতা গরি নঅ যায়। হদ্দে ইবা কাফের অইতো নঅ, ফাসিক অইবো দে। জি। চাই মসলা কিয়া লাইক্কো। রোজা রাখন ফরজ। রোজা নঅ রাকে, কাফের অইতো নঅ, ফাসিক। যদি হয়, রোজা কিল্লাই রাইকতে বড়া? গত বছর রাইক্কে দে ইনর খবর আইস্যে না? নাউজুবিল্লাহ। ইতে কাফের। ইতে কি? মসলা গম গরি খেয়াল গইজ্জো? জি। ইনকার গইল্লে কাফের। কাফের। আর এনে আলসি গরি নঅ গইল্লে ফাসিক। ফাসিক। তো ইয়ো, কিন্তু ইমান ইয়ান এন এক্কান জিনিস, ইয়ান আঘাত আইয়ে দে অইলে হনো হাম গরিত ফাইত্তা নঅ। যদি হয়, কেউ যদি হয় দে নবী মেডি, তুই যদি হয়, অয়, মেডি নঅ কি? মেডি নঅ অইলে, এবার রক্ত কা ফইজ্জে? চাইয়ো। তইলে ইয়া যুক্তি দিয়েরে দে তুঁই নবীরে মেডি হই ফেলাইলা, অইয়ে না? কিতাবত লেখেদ্দে, নবী দুনিয়ার মইধ্যে আঁরার সুরতে থাকে, শরীলর ভিতর রক্ত চলাচল গরে, আঁরার সুরতে থাকে, তবে সুরতে থাকে দে আছা, নবীত্তু এক্কান জিনিস বেশি, ইয়ান কি? হয়তো নুরানিয়ত এবং বশরিয়ত, দোনোয়ান একসাথে নবীর শরীলত বসবাস গরে। যে সমত আঘাত গরে কাফের অলে, এতে নবীত্তুন রক্ত ফরে, যেতে রসুল আঁড়ে, এতে সূর্যর ছায়া নঅ ফরে। সূর্যর ছায়া নঅ ফরে। আঁরা আঁড়িবার সময় সূর্যর ছায়া ফরে না নঅ ফরে? তইলে আঁর নবীর ছায়া হডে গেল? এইসব, ওই তল্লা হদে বশরিয়ত এবং নুরানিয়ত দোনোয়ান একসাথে বসবাস গরে। ইয়ান রসুলর এক নম্বর মোজেজা। এতল্লা রসুলে পাক দুনিয়াত থাকিলে মাইনষর সুরত, আসমানত গেলে মলকি সুরত, ইয়ার উদ্দি গেলে হন্ডিল্লা সুরত লয়। জিবরিল আমিনে হদ্দে, আঁইও ন জানি দে, নবী ইবে উরমিক্কা হন সুরত লইয়ে, বড় গরি হঅ সুবহানাল্লাহ। জিবরিল আমিনে بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ হন সুরত লইয়ে, আঁইও ন জানি। তে ঠিকই যে রসুল মেডি লইয়েরে আরশত ন যায়, রসুল আরশত যাইতে গিয়ে সুরত বদলি বদলি, সুরত বদলি বদলি গিয়ে, আরশত যাইয়েরে নূর আলা নূর আছিল, বড় গরি হঅ সুবহানাল্লাহ। তে এডিল্লা ইমান, এডিল্লা বিশ্বাস থাকিলে তই তুঁই কি নাম হদে ইমানদার। এডিল্লা ইমানদাররে নবী ফদে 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 সাহায্য গরে। কবরর ভুতর যনর উয়ারে উয়ারে নবী চিনিবাল্লাই ফরীক্ষা লইবো না ন লইবো? من ربك؟ আহা, لا أدري. ومن نبيك؟ আহা, لا أدري. وما دينك؟ আহা, لا أدري. আহা। ফেরেশতা উগ্গুয়া উগ্গুয়া হদ্দে, দেখনি? বউত ডামিশ কবরত আইস্যি। এডিল্লা ডামিশ তো উগ্গুয়া ন অইয়ে। হদে কেন? হদে তিন্নো সুয়াল গইল্লাম, উগ্গুয়া সুয়ালর জোয়াব দিত ন ফারে। ইবা হডিল্লা ডামিশ। তই হদে লেখি ফেলা, আজাব শুরু অক, আজাব শুরু অক, লেখি ফেলা। হডিল্লা আজাব? হদে কবরর দুনিয়ার 500 দিনে কবরর একদিন, লেখি ফেলা। হদে ইয়া দুয়া দুই ন গরিস, ইন হন নবীর উম্মত হইতা নি? নবী ইবে যুদি ইত্তিরা কবরত থাইয়ে, এই ডামিশে যুদি নবী চিনি ফেলাই দে, তইলে ইবে তো কিয়ামত ফইয্যন্ত লই ফাস। সুবহানাল্লাহ। তে এতে কেন গরিবি? তারা দুনোজনর বাতি ফাড়াই ফেলাইবো দে। ন মাতি থাক। তা বোয়াইয়ে, ওবা, তুই তিন্নো সুয়াল গইল্লে, তিন্নো ফেল গইল্লে। ইবাত ফাস গইল্লে তুই কিয়ামত ফইয্যন্ত ফাস, ইবার মইধ্যে ফেল গইল্লে কিয়ামত ফইয্যন্ত ফেল। চাই, চাই এক্কানা হঅ তো, ما كنت تقول في حق هذا الرجل। ঠিক নে? ঠিক। হাদিসত আছে না? আছে। ইয়া কবরত গেইয়ে না নবী? তো জানি ন ফারে বলে হদ্দে কিল্লাই? কির ফন্না ফইজ্জস দে ওডা? ডুল্লুস দে, ডুল্লুস দে। দেইখ্যনি? ডুল্লুস দে, ডুল্লুস দে। এ হদ্দে, ما كنت تقول في حق هذا الرجل। এ তোঁয়ার ডান ডাগদি উগ্গুয়া নুরানি ফুরুষ আইস্যে দে, ইবা হন, ইবা হন চিনো নি চাই? ফুরুষ কিল্লাই হইয়ে জানো নি? নবী হইলে তো চিনি ফেলাইবো, এতল্লাই ফুরুষ হইয়ে দে। তই ইবা বলে নবী উজু চার, নবী ইবা উজু চার, দোনোজন চোগো চোগো অইয়ে। আরে, আঁর নবী তার জিন্দেগির ক্যাসেট বেগ্গিন দেখেদ্দে, ইবা ওই ব্যক্তি, যে ব্যক্তি অনর আশেকে রসুল আড়ে বাজারে নবীর বিরুদ্ধে হইলে গদা লই থিয়াই গিয়ে দে ইবা, নবীর নাম হইলে চুমা খাই দে ইবা, মিলাদুন্নবী হইলে গরু মইষ দিয়ে দে ইবা, অনর কি নাম হইছে, নবীর প্রেমর মইধ্যে সদা সর্বদা ফেদা আছিল দে ইবা, এত্তে বলে রসুলে পাকর নুরানি নজর ইবার ব্রেনত যেত্তে ফইজ্জে, ব্রেন ইয়ান বলে নূর অই গিয়ে গই। জীবনত শুদ্ধ গরি আলহামদু হইত ন জানে, শুদ্ধ গরি কুলহু আল্লাহ হইত ন জানে। ইবা এন সুন্দর আরবি হদ্দে, هذا الرجل نبينا محمد رسول الله صلى الله عليه وسلم। এন হইতে বলে নবী বক গরি বুকুত লই বেড়াই লই, এই ফেরেশতা, আর ন জ্বালাইস, আর বেশি হষ্ট ন দিস, আঁর উম্মত আঁরে চিনি ফেলাই দি দেইখ্যুন না, এবেলা কি রেজাল্ট দিবি দি ফেলা, কি ফুরস্কার দিবি দি ফেলা, বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। হুজুর, অনর সামনে দি ফেলিম ফুরস্কার। অনে থিয়াই থাকন, ফুরস্কার দির। একদল ফেরেশতা বলে কবর বেনে মোডা গত্তে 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 70 ذراعا। ذراعا। 70 ذراعا। 70 গজ মোটা গইজ্জে বলে কবর ইবে। 70 ذراعا। ইক্কে 70 গজ, ইক্কে 70 গজ প্রশস্ত গরি ফেলি। এবার আরেক দল ফেরেশতা আইস্যে। এবার জবরজদ ফাত্তর, ইয়াকুত ফাত্তর, মরমর ফাত্তর দিয়েরে কবর ইবেরে টাইলস গরের। হদে আরেক দল ফেরেশতা আইস্যে, এরে এক্কান জন্নতর নকশা বানাইয়েরে কি কি লাগের ইন বেগ্গিন দের। তই হদ্দে ওয়া, তোঁয়ারে এক্কান নিয়ামত দিয়া গেল, তোঁয়ার কবররে জন্নতর নকশা বানাই দিয়া গেল, জন্নতর আরাম-আয়েশ গরো তুঁই, আঁরা যাইগই। نم كنومة العروس। মেশকাতর হাদিস। জি। এবেলা তোঁয়ার বেহেস্ত তুঁই ঘুম যও, তোঁয়ার বেহেস্ত ঘুম যও। نم كنومة العروس। আরুস, তুঁই ঘুম যও। তই হদ্দে ফেরেস্তা, নবী চিনিয়েরে ফাস গইজ্জি দে, এই নিয়ামত্তান দিয়ুস। ইয়ান আঁই ন চাইয়েরে ঘুম যাইতাম হদ্দে না। তোঁয়ারা যওগই, অনে ঘুম আইলে আঁই যাইয়ুম। এন হই, এই বেহেস্ত ফরিদর্শন গরা শুরু গইল্লো। যিত্তুন বাইর অইয়্যি, ইত্তুন ঘুরি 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 আইস্তে আইস্তে অদত যেত্তে আইস্যি, ইসরাফিলে ফুঁ দি ফেলাইয়্যে, বরাবর কিয়ামত অই গেইয়্যে। নিজর কবর ইবা বেহেস্ত বানাইয়্যে দে, ওই বেহেস্তর সৌন্দর্য ফরিদর্শন গইত্তে গইত্তে কিয়ামত অই গেইয়্যে। বড় গরি কও, সুবহানাল্লাহ। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। জশনে জুলুসে ঈদে মিলাদুন নবী। আঁরা হইদ্দে 91 তুয়ানত ফানি উইট্যে। আঁর বঅর কবরর ভুতর 30 হাত ফানি গলিয়্যে। আঁর বঅর কবরর মাঝে বটগাছ উগ্গা উডিয়েরে চিবি ধইজ্যে। ইন আঁই দনে হইদ্দি। তোঁয়ার বাফর বটগাছে চাবিতে ফাইত্তো ন, 91 তুয়ানর ফানি গলিত ফাইত্তো ন। ঠিক। বেহেস্ত, বেহেস্ত। হঅ না বেহেস্ত? বেহেস্ত। বেহেস্ত, বেহেস্ত। আঁরা হইদ্দে বটগাছে চিবি ধইজ্যে, আম গাছে চিবি ধইজ্যে, আঁরা হইদ্দে 30 হাত ফানি গলিয়্যে। কিন্তু ইবা ন হর। তই বেহেস্ত ইয়ে, আত্মীয় তো দুনিয়াত থাকতে গরনর দরকার আছে না নাই? না কবরত যাইয়েরে গইজ্জুম দে? তই দুনিয়াত থাকতে যদি গইজ্জো দে অয়, হালিয়া যদি রসুলে ফুছার লয়, তুঁই আঁর প্রেমর মাঝে কি দিলা? চাই আঁর হিসাব দও। মাতিত ফাইজ্জুম না? যদি দুনিয়াত থাকতে কিছু প্রেমর মাঝে কোরবানি দিয়ে দে অয়, ইয়া রাসূলুল্লাহ, আঁরার মদিনা মসজিদত মিলাদুন নবী অর, হতগুন মানুষ আইস্যে, ইতারা তবরুক খাইবাল্লাই খুঁজ্জে অর, আঁরে আল্লায় দৌলত দিয়ে দে, আঁই উগ্গা গরু দিলাম। হুজুর, আঁই উগ্গা গরু দিলাম, ইতারা তবরুক খাইয়্যে। হদ্দে, সিদ্দিক আকবর, কি ওয়াদা দিলে? ইয়ান হঅ। হদ্দে, আঁরা ওয়াদা দিলাম দে, নবীর হাদিস, সিদ্দিক আকবর রেওয়ায়েত গরের, من أنفق درهما في مولد النبي صلى الله عليه وسلم كان رفيقي في الجنة. في الجنة. যিবা এগ্গুয়া টিঁয়া খরচ গরিবো, 1 টিঁয়া রসুলর মিলাদত, বেহেস্তর মইধ্যে আঁই সিদ্দিক আকবরর বন্ধু বনিয়েরে থাকিবো। সুবহানাল্লাহ, বেশক। কিন্তু হনোদিন ফাইত্তা ন। কিরিবে? ঘরর ঢঅ দি 1 ঘন্টা বেশি ফেলার বুলি কইলে, আত্মীয় স্বজনর বাড়ি বাড়ি যাইবে, আলিরে চাই দির বাবা, তোর জামাইরে ক, আঁরে 1 লক্ষ টিঁয়া দিতো। আঁই দি ফেলিম, এডে জেঠ শ্বশুর এডে যাইবে, মামাতো ভাইর এডে যাইবে, চাচাতো ভাইর এডে যাই, 14 লাখ টিঁয়া জোগাড় গরি, দিনে দিনে কিনি তাইলে তই মরত ফোয়া তুই। কিন্তু ইয়ান আঁরার কবরত যাইবো না। কেনে দিম? হবো কি ইন্দি তাই তিনখানি জমিন বন্ধক লইতে যাইয়ুম। আঁরা আছি দে নিয়তত। একজন মর্দে মুজাহিদ, যাত্তে 14 বছর ফোয়া ন অয়, 15 বছর ফোয়া ন অয়, ইবা হঅ, আল্লাহ, অলি আল্লাহর ওরসত ডজন ডজনে গরু মরি যায়। আঁই আঁর নুরুন নবীর ওরসত উগ্গা গরু দিয়ুম, আঁর সোনার অতি উগ্গা মরত ফোয়া, জানর বদলে জান দিয়ুম, অ খোদা, আঁর হোলত মাঝে দেছ না, আঁর গুষ্টির ঐতিহ্য রক্ষা গরিবাল্লাই, আঁর চোখ দুনুয়া ঠান্ডা অইবাল্লাই। এন হইয়েরে মন্নান ছোড গরি যদি হঅ, আল্লাহ তুই আঁরে উগ্গা ফুত দে, আঁই আইদ্দে বছর মিলাদুন নবীত উগ্গা মইষ দিয়ুম, উগ্গা গরু দিয়ুম, জানর বদলে জান। দেইবান দে, দেইবান দে, ওয়ারে, ওয়ারে, আল্লাহত্তু দয়া লাগিলি, দান গরনর ওয়ারে, ওয়ারে, আল্লাহত্তু বলে গোস্সা ফানি অই যাগই, দোয়া কবুল অই যাগই, আল্লায় অনর নসলত মাঝে একবার দুনিয়া বাসা ফোয়া দি ফেলাইবো, বড় গরি কও সুবহানাল্লাহ। সুবহানাল্লাহ। আবাজান, মাঠর মইধ্যে কে আছনি হনো? এডিল্লা মামলা মকদ্দমা ভুগদ্দে, বড় বড় জটিল কঠিন বেরাম ডাক্তর ভালা গরি ন ফারেদ্দে, উগ্গা ফুজ্জি নাই দে, এডিল্লা উগ্গা মাইনষে, উগ্গা গরু, এই মিলাদুন নবীত বেশি ন, মন 2 মন গোস্ত অয় দে, 50-60 হাজার টিঁয়া ভুতর উগ্গা গরু দিয়ো। যদি আশা ফুরন অয় দিবে, আশা ফুরন ন অইলে ন দিবে। বয়ানি সাবে কইয়ে দে, আশা ফুরন অইলে দিবার লাই, ফুরন ন অইলে ন দিয়ুম, ফুরন অইলে অবশ্যই দিবে, ফুরন ন অইলে ন দিয়ুম, আঁই কই দির। চাই উগ্গা ভাই হনো এক্কান আত দেখাইবা নি? না বলো হুজুর, ইনশাআল্লাহ। হ্যাঁ, উগ্গা ভাই, এক্কান প্রবাসী ভাই অল আছে দে, কুয়েত থাকে, সৌদি আরব থাকে, দুবাই থাকে, ওমান থাকে, কিন্তু একবার আইয়ে একবার যার। 18-19 বছর অই গিয়ে, বউত্তু ফোয়াছা নঅর। ডাক্তরর হাছে গেলে হয় দে, তোঁয়ার তো হরমোন অইয়ে, তোঁয়ার বউত্তু চর্বি অইয়ে, এলা ইন হাডো গই, 90,000 টিঁয়ার ফরিক্কা দিয়ে, উঅরে নিচে দুঁরো গই। অ বাজান, ডাক্তর অলর ডাক্তরি যিয়ানদি শেষ, আল্লার ওলি অলর ডাক্তরি এত্তুন শুরু, বড় গরি হঅ সুবহানাল্লাহ। উগ্গা ভাই ফাইয়্যুম না মাঠত, একজন ভাই, উগ্গা ভাই প্রবাসী, এই দেশি, আগামী বছরর মিলাদুন্নবীত দুয়া তবরুক হাবাইবাল্লাই। দুনিয়াত তো ফাইলে ফাইলে, কিয়ামতর মাঠত সিদ্দিক আকবর হইদে, বন্ধু আইয়্যো, তুঁই যে হাদিসর আমল গইজ্জিলা, আঁর বুকর ভুতর গরি আইয়্যো, আঁই তোঁয়ারে রসুলর বেহেস্তত লই যাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। এডিল্লা বউত হাদিস, এডিল্লা বউত হাদিস। উগ্গা ভাই ফাইয়্যুম, উগ্গা ভাই, উগ্গা ভাই ন ফাইয়্যুম, উগ্গা মর্দে মুজাহিদ, মর্দে মুজাহিদ, উক্কান আশা ফুরন অইবাল্লাই। তোঁয়ার মাত্তে ক্যান্সার অইয়ে, বেরাম শেফা অইবাল্লাই। তোঁয়ার বাফত্তে ক্যান্সার অইয়ে, বেরাম শেফা অইবাল্লাই। তোঁয়াত্তে বড় বেরাম অইয়ে, বান্টুনা গরি তোঁয়ারে মারি ফেলার। এক কাম অইয়ো, এইচো, রাইতর 3টা বাইজ্জে। আঁর মরিয়মনগর চমুঅনিদি ঢুকির। খোয়া রাস্তা দেহা ন যার। মানুষ উগ্গা প্যান্ট শার্ট ফিন্দি গির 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 হাঁফের। আঁই চিন্নি। হদ্দে ভাই জসিম ভাই না? কিরা ভাই? হদ্দে হুজুর, আঁরা আগে গাড়ির তলত্তে হইয়্যুম। গাড়ি হাইল্লে তুলি লই। হদ্দে ভাই, আঁরা উঁদি উগ্গা। হদ্দে মেডিকেলে জোয়াব দি ফেলি, আর এক সপ্তাহ বলে বাঁচিবো। কিছু হাবাইলে হাবাই ফেলিতাম। আঁই হই ডাক্তরে হইয়ে দে না, হয়। তো এক সপ্তাহ বাঁচিবো দে ইয়ান ডাক্তরে কেনে জানে? ইয়ান তো আল্লার হতা। হদ্দে তই, আঁই আজিয়া ঘরত যাইয়েরে বই, বেগ্গুনে ফরামর্শ গরি। আঁরার মিলাদুন্নবীর জুলুস বাইরিবো, 12 রবিউল আউয়ালত, এডে উগ্গা গরু মান্নত গরিবে। যদি ভালা অয় দিবে, নইলে ন দিবে। সুবহানাল্লাহ। হদ্দে আইচ্ছা, আঁই অনরে ফরে জানাইয়্যুম। আর আঁরে জানাইবো হই আর ন জানাই। কিন্তু ইতারা ইতারা মান্নত গরি ফেলাইয়ে। মান্নত গরি এক সপ্তার ভিতরে ভালা অইয়েরে বিদেশ গিয়ে গই। তে আঁরা গরু জরাইয়র গোস্ত হম অইয়ে। হদ্দে হুজুররে ফোন গরো, আর মন 2 মন উগ্গা গরু আঁরাল্লাই বাইক্কা গরি অইলেও ফাটাই দিবাল্লাই। আঁরাত্তে গোস্ত হম ফরিবো। এন টাইমত গরু উগ্গা আইস্যে। ওই অইবে, মান্নত গইজ্জে দে ইবে, ইবে জরাই দিয়ে। তই যারে হদ্দে, ইবে হুজুরর লই ওয়াদা গইজ্জিলাম, কিন্তু হুজুররে হই ন ফারি। আঁরার আশা ফুরন অইয়ে, আঁরা লই আইস্যি। বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই হইদ্দি, ইন বড় ইমানি মানুষ, আকিদাওয়ালা মানুষ, মজবুত ইমানি মানুষ লাগে। তই এরে অনে দুনিয়াও ফাইবে, আখেরাতও ফাইবে। এতাল্লাই হইদ্দি, এডে বউত প্রবাসী অল আছন, ফইসাওয়ালা অল আছন, হন হারনে অনরে অহেতুক মামলা মকদ্দমা দি হষ্ট দের, দেইবেন দে মামলা বেগ্গিন আপসে আপ ফাইলত ফরি গিয়ে গই। মামলা বেগ্গিন আপসে আপ গিয়ে গই। অনরে হষ্ট তো উগ্গা ফুজ্জি নাই, ফুজ্জি ফাইবেন। অনত্তে বেরাম অইয়ে জটিল কঠিন, বেরাম শেফা অইবো। উপযুক্ত মাইয়াফোয়া বিয়া দি ন ফারর, দেইবে দে ভালা মানুষ আই, ফান ফাতা হাই লই যার গই। কিন্তু একিন, একিনি ফার, একিনি সার, উগ্গা ভাইয়ে হন আত তুলি, হুজুর ইনশাআল্লাহ আঁই উগ্গা গরু দিম। বড় গরি হঅ সুবহানাল্লাহ। চাই, উগ্গা ভাই হঅ চাই, উগ্গা ভাইয়ে হই ন ফারিবে? আল্লাহু আকবার। ও শাহ চিশতি। আঁর মন্নান সাব কিল্লাই গিয়ে গই দে ইয়ান হত। আজি আঁই শরম ফাইবাল্লাই নে? উগ্গা গরু ন ফাইদ্দি। হালিয়া ফটিকছড়ি এডিক অইয়ে। খতম বাদে হইদ্দে আইচ্ছা গিয়া গরো। উগ্গা গরুরে দুই ভাগ গরি দও। একজনে 25,000, আরেকজনে 25,000। ঠাস ঠাস উডা শুরু গইজ্জে। উডি গিয়ে, হ্যাঁ? খড়িয়া? নাই তো। এডে আছে না উদ্বোধক? অ বাজান, বেশ লাইগতো ন। চাই আরো 10,000, 10,000 গরি টিঁয়া দও, উগ্গা গরুল্লাই ফাঁচজনে দিলে অইবো, ফাঁচজন। না বলে হুজুর, একবার আল্লার নবীরে এডিল্লা গরি ফেরেশান গইজ্জুম না। আঁরা সুন্নি নয় না, আঁরা আঁর নবীর প্রেমিক নয় না? 10,000 টিঁয়ার উগ্গা আত তুলো। যে হুজুর ইনশাআল্লাহ গরুর বাবত আঁই 10,000 টিঁয়া দিম। গরু কিনিবাল্লাই। হুজুর, আঁই 10,000 টিঁয়া দিম। এক্কানা আত উডিলে দেইবে। হুলস্থুল গরি উডা শুরু গইজ্জে। ফাইয়্যে না গরু? আইয়্যা না, না, কেন, কেন? চেহারান চাই, চেহারান চাই, কেন? আঁর ভাই চেহারান চাই। চাই কেন তো? নাম্মান হই ফেলো। আজিয়ার মাহফিলর উদ্বোধক জনাবে আব্দুর রহিম, বিশিষ্ট ব্যবসায়ী, কুয়েত প্রবাসী, মাশাআল্লাহ। আর তো হতুন গালো দিয়া আই গিয়ে। জনাব আব্দুর রহিম সাহেব, বরাবর একটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ আব্দুর রহিম সাহেব। সাহেব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আমিন। হন নিয়ত দি পুরা গরো। আমিন। ওবা, আমিন হঅ না। আশার বাগানত ফুল ফুটাই দঅ। আমিন। ধন দৌলতে বাড়াই দঅ। আমিন। খেত দইল্যে স্বর্ণ গরি দঅ। আমিন। আল্লাহ রে, হইলজার টুরা মুরব্বি অল যারা কবরত আছে, তারারে জন্নতর পোশাক বদলি দঅ। আমিন। বাঁচি আছে দে এগুনরে হায়াত দঅ। হই ফেলাই তো। মুরব্বি যারা কবরত আছে, শুধু মা বাপ দুনুয়া ন, তের যেদুগুন মুরব্বি কবরত আছে, বেগ্গুনরে খোদা জন্নতর পোশাক বদলি দঅ। আল্লাহ, ভাইয়রে খেত দইল্যে স্বর্ণ গরি দঅ। আমিন। বানটোনা সেহেরজাদত্তুন বাঁচাই রাখো। আমিন। ভাই, আঁর বদ্দা গরু দিবো দে, ইবা বেগ্গুনে খাইত্তার ফান দিবো। আঁই ইবারে আর টিঁয়া ধরি দিতাম ন। ইবা বেগ্গুনে খাইত্তার ফান গরু দিবো। তো এই গরু দিলি, এডে কিছু চইল ফান ন লাগে নে? তে অনরা ইন অইলে ভাগযোগ গরো না। হুজুর, আঁই এক বস্তা চইল, এইসব নিজর লাই ন, আঁর মা বাপ দুনুয়ার লাই দিদ্দি হুজুর। কবরর মধ্যে শান্তি থাইবার লাই। সওয়াব বলে ডবল। মা বাপর লাই যে তিন সওয়াব, দিয়ইন্যার লাই তিন সওয়াব। চাই উগ্গা উগ্গা চইলর বস্তা দঅ তো। 3000 কোটি উগ্গা চইলর বস্তা, 3000 টিঁয়া। 3000 টিঁয়ার উগ্গা বস্তা দি ন ফারিবা ইদ্দি বছর? হঅ না। দিবো হইয়্যে। নাম কি আঁর ভাইয়র নাম? চেহারায় হইবো, যিউন ইমানদার ইউন চেহারা এডিলে চকচকায়। বেশক। জনাব মোহাম্মদ জামাল উদ্দিন, এক বস্তা চইল বাবতে 3000 টাকা। আর উগ্গা হঅ, তো দোয়া গইজ্জুম। ওই তো দুইজন উঠি, নাম হঅ, দুনোজনর নাম হঅ। ইবার নাম হঅ। মোহাম্মদ আলম, বইয়ো, এক বস্তা চইল। আর উগ্গা, আর উগ্গা কি নাম? আব্দুল গফুর। জনাব মোহাম্মদ আব্দুল গফুর। দুই ভাইয়ে দুইটি চাউলের বস্তা, মারহাবা। আল্লাহ, ভাইয়াইনর দান কবুল গরো। আমিন। হন নিয়ত দি পুরা গরো। আমিন। হায়াত তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। আমিন। ধন দৌলতে বাড়াই দঅ। ইন বেগ্গুন 50 কেজি দিবা দে, 25 কেজি ন। হ্যাঁ, 50 কেজি। ওবা, এ বছর ক বস্তা লাইগ্যে? তবরুক গইজ্জে তো। এডে ন দিবো না তবরুক? ও, ক বস্তা লাইগ্যে চইল? আল্লাহু আকবার। আল্লাহ, বউত বড় মিলাদুন নবী না? দেখো নি? আরো তিন বস্তা কি অইবো? ও বাজান, আর উগ্গা উগ্গা বস্তা দেও না। মা বাবার লাই দিবা দে, তোঁয়ার লাই ন। মা বাবার লাই। ও ভাই, কি নাম? জনাব মোহাম্মদ নূর মোহাম্মদ, আরেক বস্তা চাউল, মারহাবা। মারহাবা। আর উগ্গা ভাই হঅ না। ওয়া, অনরার ফোয়া উগ্গা মাঠর মাঝে থাই ন ফারে। গুরা ফোয়া ইতারা শরম হন না। মোহাম্মদ খুরশেদ, আরেক বস্তা চাউল, মারহাবা। আর উগ্গা, আর উগ্গা, আর উগ্গা, আর উগ্গা ভাই, হঅ না। আর উগ্গা ভাই, হঅ না, ইন লেখের না রো। হঅ না লেখের। ও ভাই, ও ভাই, আর উগ্গা হঅ চাই, আর উগ্গা, আর উগ্গা বস্তা হঅ না মা। ও উগ্গা উগ্গা বস্তা এনগরি আত তুলি দেহা না। এই আত ইয়ান এইছে ভিডিওর, ফেরেস্তা অলে ভিডিও গরের। ইয়ান খালি কবরর মইধ্যে কাজত আইবো, ইয়ান বিপদর টাইমত কামত আইবো। রসুলে পাকর মিলাদত মহব্বত রাখে দে ইতারা হনোদিন বিপদগ্রস্ত অইতো ন। ঠিক। চাই আর উগ্গা আত তুলো, আর উগ্গা, আর উগ্গা আত তুলো। এই তুই, মাশাআল্লাহ, কি নাম? ওই তুই। জনাব মোহাম্মদ লেদু মুন্সি ভাইয়ে আরেক বস্তা চাউল, মারহাবা। আল্লাহ, আঁর ভাইয়র দান কবুল গরো, হন নিয়ত দি পুরা গরো, হায়াত তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দঅ, আমিন। আর উগ্গা, আর উগ্গা, আর উগ্গা ভাই তো, ইয়া ক বস্তা ভাই দি, ক বস্তা? গনো। ও আল্লাহ, 12 বস্তা এ বছর লাইগ্যে। 6 বস্তা, আর 6 বস্তা, বউত ফইসাওয়ালা আছে দে। আঁই একজনে দিম দে হুজুর, আর ন তুইল্লু, এন হইন্যা বউত ভাই আছে। ঠিক। এডিল্যা বউত, বউত প্রবাসী বউত এডিল্যা ভাই আছে। আচ্ছা, যাই হোক, বেগ্গুন শরিক অও। শরিক উগ্গা উগ্গা বস্তা হই দে, দুয়া ন হই, তিন্না ন হই, তবে দিলি লইয়ুম, উগ্গা উগ্গা বস্তা, আর দুই চাইর ভাইয়ে দেও না। ইয়া, 6 বস্তা গিয়ে ওয়া। চইল্যো নিয়ত গরু অইলে, ছোটখাটো বেগ্গিন সমাজর মাইনষে দিয়েরে গরি ফেলিবো। কিন্তু বেগ্গিন সমাজর মাইনষত্তু দেতে কষ্ট অয়। জি, জি। আঁই নিজেও সমাজ চালাই দি, আঁই হইত ফারি। ও বাজান, আর উগ্গা ভাই আইয়ো চাই, উগ্গা উগ্গা বস্তা দঅ চাই। থিয়াই রইয়্যে দে এনগরি এনগরি আঁর ভাই অক্কলত্তুন এব্বার ন দের। থিয়াই রইয়্যে দে হোদা 2 ঘন্টা, 3 ঘন্টা। ন বইলে এক্কানা। যাই হোক, বউত কষ্ট গইজ্যি। এত্তুন এক্কানা হঅ না, হুজুর, আঁই উগ্গা বস্তা দিয়ুম। আঁর ফোয়া হুজুর ফন্না গালত দিন অইয়্যে দে। হুজুর, জবানর গিরাও ছুডি যাইবাল্লাই, আঁর ফোয়ার ফন্না চালু অইবাল্লাই। দেইক্কো না, আনোয়ার সাবর বেটায় হইয়্যে দে, 6 মাসে 30 পারা কোরআনর খতম দি, হাফেজে কোরআন অই গেইয়্যে দে, বাবা মোহসেন আলীর নজর করমে, বড় গরি হঅ সুবহানাল্লাহ। আইয়্যো না, আইয়্যো না, এডিল্লা দেহো না, চাই আর উগ্গা ভাই দেহো না, হুজুর আঁই উগ্গা বস্তা দিয়ুম, হুজুর আঁই উগ্গা বস্তা দিয়ুম, আর 2000 গো বস্তা ন ফাইয়্যুম। এইল্লা গরিব অই থাইবো দে এনগরি। আল্লাহু আকবার। দিলি গরিব অইতা ন। শয়তানে হঅদ্দে ন দিস, ন দিস। আর দিলি শয়তানর আত ঠেং বাঁধি আছাড় দি ফেলাইলে দে। দেহো চাই, আইয়্যো চাই, আইয়্যো চাই, আইয়্যো। দানে ধনী, দানে ধনী, আইয়্যো। আর দুয়া বস্তা তুইলতাম, আইয়্যো চাই, আইয়্যো। আবার যান, আইয়্যো চাই, তাড়াতাড়ি, তাড়াতাড়ি। দিলি দঅ, নইলে আঁই মিলাদ কিয়াম গরি দির। যেদ্দুর অইয়্যে, আঁর উদ্বোধক সাবে হইলজা ঠান্ডা গরি ফেলাইয়্যে। অন্তর ঠান্ডা গরি ফেলাইয়্যে। আঁরারে উগ্গা গরু দিবো। বাকি আঁরা ছোডাখাডো ইন সমাজে নমাজে দিত ফারিবো। বেগ্গুনে অন্তরত্তুন দোয়া গরিবা দে, ফত্যেক বছর দিবার মতো ক্ষমতা যেন আল্লাহ দে ফান। আমিন হঅ। আমিন। ওগা, ও চিস্তি সাব, এহান বেখন ফরিবো দে। তাইলে মাশাআল্লাহ। এই ওই মসজিদের ক্যাশিয়ার, মসজিদ, আলহাজ জামির হোসেন, একেবারে 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ ভাইয়র দান কবুল গরো। আল্লাহ বেরাম শেফা গরো, মুরব্বি অলর কবরর শান্তি দঅ। আল্লাহ দুনিয়া আখেরাতর ইজ্জতর বোরকা ফিন্দাই দঅ। আল্লাহ ভাইয়রে কাদ্দুল্লি স্বর্ণ গরি দঅ। আল্লাহ বেরাম শেফা গরি দঅ। আমিন। ইয়া নবী হঅ, ও চিস্তি সাব, ইয়া নবী হঅ।